အားလုံးပဲမင်္ဂလာပါဆင်ဒေါ်စီ channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့တင်ဆက်ပေးဖို့အလဲကျလာတဲ့ဇာတ်လမ်းလေးကတော့စာရေးသူကျေးဇူးနာရှိုးရေးသားထားတဲ့လူဆိုတော်လူဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းတစ်ခုပြန်ဆက်လုပ်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်ဒီဇာတ်လမ်းလေးကိုမစက်တင်ပြီးကျမတို့ရဲ့ channel လေးကိုလည်းလိုက်ရန် subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်ဇာတ်လမ်းလေးကဒီလိုပါဖိုးထောင်နဲ့ဟဲ့ဘယ်ကောင်းမှမလာနဲ့နော်ကိုနဲ့မဆိုင်ရင်ဝဝေးနေကြမင်းတို့ထက်မိုက်လို့ဒီဈေးထဲမှာအလုတမခေါင်းဆောင်လုပ်နေတာဘယ်ကောင်းမှလူမထင်ဘူးမိုက်တဲ့ကောင်လေးထွက်ခဲ့ဖိုးထောင်ဆိုတာကျမတို့ဈေးရလူတွေမသိတဲ့သူမရှိပါဘူးကိုနှမ်းသမားဖိုးထောင်အသက်ကအခုမှ20ပဲရှိသေးတယ်မိုက်ကောင်လေးကလည်းပြလာခဲ့တယ်ဒီကိုလုံးကတတူးတွေကအပြည့်ပဲသူ့ညီကတော့ဖိုးမောင်သူ့အကူကတော့ဖိုးအောင်ညီကို၃ယောက်လုံးဟာလူမိုက်တွေကြည်ပဲအမေလို့သူကိုလည်းကြည်အောင်တာဂိဒစီထဲမှာတာ၅ယောက်နဲ့စီးတယ်သူ့နံမီးကတော့ခင်းနေဒါပေမဲ့ခင်းနေဆိုတဲ့နံမီးကဘယ်ရောက်လို့ရောင်မန်းအောင်မသိပါဘူးသူမကိုခေါ်ကြတာကတော့ဂျန်းစိန်နဲ့သားရိနံမီးလည်းအဲ့လိုပဲဘသူမှနံမီးရင်းကိုမသိကြဘူးဇေဒီကအားလုံးသိကြတာကတော့ကြားနီနောင်ဆိုပြီးတော့သိကြတယ်အမေလို့သူကလည်းတာ၅ယောက်သူပြပြအားကျန်းရှာကျန်းနေဒီစီလုံးသူနဲ့ရမဖြစ်ဘူးတဲ့သူမရှိဘူးသားသုံးယောက်အချိန်ဝါနဲ့မိုက်တွင်းနဲ့နေကြတဲ့သူတွေမနက်လင်းပြီဆိုရင်ကြီးမနိုင်စေရအသားငါးတွေကိုသားဖြစ်သူကယူလာပေးပြီးအမေလို့သူကရောင်းချတယ်တခုထူးဆန်းတာကတော့တမိသားစုလုံးကတက်ညီလက်ညီတော့ရှိကြပါတယ်အမေမုံဆိုးမနဲ့သားသုံးယောက်ကတယောက်ကလုံးအော်ကြောလန်ပါသားတွေကိုမဆုံးမတဲ့ပြင်သူမကိုယ်တိုင်ကသားတွေကိုမျှောက်ပေးတတ်တဲ့အမေမျိုးပါแกจันเซ็งซีไถ่มาพ้อถองยันขึ้นนี่ล่ะลื้อเลี้ยงอย่าจ๋าโยกขวยไล่ลูกขาวก็รอก้วยตาเลยพี่รอบดุก็ตันไล่เลยတော့ไม่ติดอูอกูเยสกั้นโอขอตาบีติล่ะแกจันบ่มมาไส้โกแท้ยงเนาะปิตตนาโอปี้เลี้ยงอ๋อชิงแกมีเอี้ยเยสกาเป็นไม่ซ้องไล่บ่าวจันเซ็งมาทำไมซาวนองซวยบีปิ๊ดถัดตั๋วแกบ่าเรตาถิ่นด้าจี้สุดตโลเป้ตาริอะตั่วกုံจ๋าเม้สุเลยน่ะเมียวตุ๋นๆจีไม่ชิแกบ่าวမီးရဲကတော့သူတို့သားမိတွေအကြောင်းကိုတွေးမိလိုက်တိုင်းမှာစိတ်ထဲမှာမချစ်တင်ငယ်ဖြစ်ခဲ့ရတယ်။လူတွေအေးချမ်းနေတဲ့မိသားစုဘွားလေးကိုသွားပြီးတော့ဖျက်ဆီးလိုက်ကြတာအခုတော့မိုးမီတက်ဆိုးကြပြီပေါ့လေ။အင်းချမ်းပုံရေငါတော့စိတ်တွေမောရပါတယ်အေး။မီးအေးကသပြင်းမောကြီးကိုသာချလိုက်ပါတယ်။လွန်ခဲ့တဲ့နှစ်တွေကဒီမိသားစုဟာအမတန်မှအေးချမ်းပြီးတော့ပျော်စရာကောင်းခဲ့ကြတယ်။အသည့်စင်ညင်တုံတရားတွေကင်းမဲ့အောင်လို့လူတွေကအယောင်ဆိုးပိတ်ခဲ့ကြသည်မဟုတ်ပါလားအနှင်းရေအကိုအလုပ်သွားတော့မယ်တိလားသားကြီးနဲ့သားငယ်ကိုလည်းဂယုဆိုင်အောင်တော့ကလေးတွေကိုကြောင်းဖို့ကြောင်းကျိုးတေးချလောက်အောင်အခုရပိုင်ကလေးတွေကတားပြောင်နေတယ်လို့ကြားတယ်ဟုတ်ကဲ့ပါအကိုရေစိတ်ချပါရော့ရော့အကိုထမင်းဘူးအကိုလည်းကားစီတာဂယုဆိုင်တော့အင်းမအနှင်းရေလာဒီနာကိုအနှင်းရေနဖူးလေးကိုအသာနမ်းလိုက်ပြီးတော့အကိုဟာထွက်သွားခဲ့တယ်အနှင်းနဲ့အကိုတို့မိသားစုဟာသိကိုပြောစရာကောင်းခဲ့ကြတယ်အကူအဖွဲရခဲ့ပေမဲ့အနှင်းကဆယ်တဲ့အောင်မီပထမနှစ်တက်နေစင်မှာသူတို့အိမ်တော်ကြခဲ့ကြတယ်စာပိုင်းမှာတော့ဝေးစင်တက်ပြီးတော့ဖြေခဲ့ပါသေးတယ်ဒုတိယနှစ်တက်နေရင်လည်းတာအိကုံဝင်ရင်မာလာချိန်မှာတော့ကြောင်းနာလိုက်ရပါတယ်အိမ်တော်တာအိမင်းထူအောင်ဝေးပြီးပေမဲ့ဆက်ပြီးတော့မတက်ဖြစ်တော့ပါဘူးအနှင်းတို့မှာကိုယ်ခွဲရလည်းမရှိဘူးမိဘတွေကလည်းအကုံဝေးမှာဆိုတော့အားကိုးစရာလည်းမရှိဖြစ်ခဲ့ရတယ်အကိုထုံးမအောင်ရတဲ့လစာလေးနဲ့ချိုးချံချွေတာကစားတော့နေခဲ့ကြတယ်။စုတန်တာလေးကိုစုတယ်။စားတင်တာလေးကိုစားပြီးတော့သားလက်မင်းထူးကြောင့်ဝေးပြီးတဲ့အထိပါပဲ။အဲ့ဒီအထိတော့အနှင်းတို့မိသားစုလေးဟာအေးအေးဆေးဆေးနေခဲ့ကြပါတယ်။အိမ်ကားနေခဲ့ကြပေမဲ့နေရေးဆိုင်အားလုံးအစီပြေနေကြတော့ရက်ွက်ထဲမှာလည်းအားကျပြီးတော့ဘာမှလည်းအပြေပြောစရာမရှိတဲ့မိသားစုလေးဖြစ်လာခဲ့တယ်။သားနှစ်ယောက်နဲ့သမီးလေးမွေးမလားရဲဆိုပြီးနောက်တယောက်ထည့်ယူဖို့အတွက်ဆုံးဖြတ်လိုက်ကြတယ်။ဒါပေမဲ့အနှင်းတို့မျောလင့်သလိုဖြစ်မလာခဲ့ဘူး။နောက်တယောက်မွေးလာတော့လေ။သားလေးသာဖြစ်နေခဲ့ပါတယ်။သားငယ်လေးမင်းထုမောင်မွေးပြီးရင်တောင်မှအကိုတယောက်ဝေဖောက်လာခဲ့တယ်။အလုကပြန်လာတိုင်းမှာအရက်ကလေးတမျက်မျက်လှုပ်လာခဲ့တယ်။အရင်လိုလားစာကိုလည်းအပြေးဝမအပ်တော့ဘူး။ပေါင်းသင်းတွေနဲ့တောက်စာပြောပါပြီးအမြဲတမ်းအိမ်ပြန်နောက်ကျခဲ့ပါတယ်။အနှင်းကတနိုင်တလောက်တော့ဖြောင်းပြခဲ့ပါတယ်။သို့တော်လည်းမရခဲ့ပါဘူး။အဖြစ်ဖြစ်နဲ့ရသမာကြီးလုံးလုံးဖြစ်လာခဲ့ပါရဲ့အကိုတယောက်စားလိုက်တဲ့ဇလန်ကအနှင်းတို့မိသားစုအလုံးပေါ်မှာရိုက်ခတ်လာခဲ့ပြန်တယ်
看我们老母有大家都是那么好包的。你们再来包。我够了都忙我是一块了。你那些有阿布皮拉给包的。你这个不要说他的我是在那边。结果他还多年其他的是在马背来这边。我够掉老爸就拉给了的。哥哥也没给你那么大数大问呀。你也刚没有拉给了的。你也得陪别人家没说了的。你们有年给包。你那么一年来没事妈妈来没事不说了。你第一个人来到杨给包的。你打算稍微一段先别给别人。你刚看着不办亚边的。他来了交接一段来不办亚边的。你说呢你妈不多看的玩拉给包的。你在这个地方也都看了没得包。一部片别的那帮当小唱啊的。来比较偏心别给亚的。我跟你妈表来那部面。这清楚的路呗。全都没空别给亚包的。大瑞欧你欧欧西西呢都你生妈妈没弄来弄来说了他里里啊傻逼了别西傻逼了给你你我傻逼怎么哈妈你路没要到不不路来过耶你傻你的傻大不让妈奶奶里我路里把你路不没见到了你妈最里傻的还没有呢大瑞欧来面上给你呀啦你就可以把你来笑到帮我的现在呀你你还没有地啦罗比哈咋搞嘛我下嘴了杀了比罗。都下嘴了不老实的都套地套这里表你啊来没丢。被爱里别生嫂子高人妙你呢谁对了你把的我呢得见到那边。哎呀呢嘴也得别别得那边。我们面对妈被一妈吧这样来没得那样。你哥哥表来没得表来那个吧的。下个月妈来养你爷。第一妈吹毛姑娘呢谁来要那个吧的。谁的妈都在俺路上俺内几把呗你那路上俺没事的呀我你要立马要来你要立马要来呢都没有没有大家你可以啊的你那里留了地来路要俺来比所以你要睡啊边呢谁不被那一度他家的家来了你怎么看来呢不你有那些没有不家的东方的庙你要演片来掉的你要么看没呢我好差别来的你也那么样的前方所有没有对拉开吧的。谁要啊爸的家的。啊哥同样谁不啊来不要变的。啊你真是把苗路拉没丢。当你来唱你老爷妈呗。啊哥啊路老家的家里偷卡打给了的。啊你我来没我给吧哦。谁来了谁没理你呗。谁管告公会来找你。啊你一来变啊开变的。不得哭了人打开的是不没。你原来没说嘛撇到的啊你。大都要你的班龙给亚娃的。那你今天你也是说一些瑞丽卡里没得面皮拉给家的。可瑞丽杀到家的路眼皮来到家的。阿莱亚妈没有谁的姑娘背影谁归瑞丽了没有谁表妹妹的皮拉给家的人。阿咪就将他找美皮啊就杀了没来闹不都苗瑞亚公龙就是有你家的。就个就是来没有男人。将马来杀瑞亚爸妈他们来有。比如没掉腿了了你呀啦你对呀来加拉比表。叫我了了都没地啦。大爷没呀到我虽然里头昂地在哪里。那我虽然到楼家里楼上你呀里没大爷。你呀里得到你是在楼上路呀啦宝贵。就告诉我一路跑步没呀。你呀里没到的靠得到嘞。都没了被了你呀啦被嘞。就都没了过没了钱无表。就没那都是要没。老手呢大一步往我家头来呀到嘞。大人呢当爱里呀塞得开家嘞。公司养你呀干你是没必要的么。去年一年里呢就大表面了养来呀嘞。公司养你呀干你是没必要的么。去年一年里呢就大我表面了养来呀嘞。啊对大养来。啊看到你这么样无所言。啊是吗大养呀的人。啊孤独啊你真的到嘞。国文部咱们你打的好。啊孤独孤独的么快上来那边。我告诉我老干啥没到的。老你呀的一条。表你呀的是个今年呀的不问紧张。你说的一天大呀的没到手里干的。前面说的不好要前面来要多开发的。具体来别的那么细的吧。都老没到手的今晚的别的那不来的噪音啊。破场的破毛。没细工作没拉送有手的是个那么那路表还没拉吧呗。长得你没别送的破场哦。学徒可累了呀能给家的。长得亲亲的呀能给家的。亲爱的别人来人安比了。
แค่นั้นเจ้าหัวเปียงเงียบเลยพูดจบเจ้าหัวมีบ้าขบวนมาแค่รำมือนี่เป็นสิ่งสูงเลี้ยวใจยากเนี่ยบีเจ้าหัวไล่ล่าแค่ยังไงเจ้ายาวดอยงั้นเนี่ยหัวไล่พูดจาเลยทีนี้ขออะไรกันเลยอาม่าตาลีอาเดนูเจ้าหน้าเลี้ยวยัยไรจ้าข้างเวทตาลูกบ้าเอ๋อต้องจะทำมาช่วยยาเลยมาแต่พักก็มีบ้าเรียเป็นหน้าซาลาบีสุดหรอขอบีรอสิบยาละบ้าเบียสับพี่เจ้าลูเลสียอีเอตาลีอาตุบ้าตาเอซีเซนี่เด็กกะลีบ้าอันนี้เลยอีบ้าเลยสิแต่
Jenaruhah mebi babi. Musa sini mada pakar kelia. Tupa sampialu meyak kandai yang pijarai piobari. Amaiye dah lebaro. Kita naha dijaya dora ba. Tapi mibahne sembiang ni biro piobji ba ma. Kelihu jenaruhah kawin tokai ma ba. Nana elo kesari mepiang. Amaiye le dawin yubi ba. Nada kau sini no. Jenaruhah jangto ya ba lime. Aniliau jangho jiu ya. แต่พระข้ามีบ้าเรียกกูบ้าดังแผ่นพิยอลและแม่ทูบีเอ็งอุปยันลาเขียวไปตายเอ๋จังหวะยังไม่พิยาอุลิตั้งเงี้ยจีเน่ดูดูตีมีเอาเนี่ยมาบอกตายเอ๋ตาดีเอ็มีทำไมแม่ตาหัวจังตาตีสบิโอตัวอันไหนเจน่ะนักข่าวต้องการออกมาชี้เนี่ยเอ็มีเอ๋พิยอตาอุลิตะโคสบิโอพิยอนี่ละพิยอลิทำไมใจพูดสายเลยไว้ไม่ยอมลองนี่จ้าละเอริเป็นเสียงตามีอยู่เบา เอริเป็นเสียงตามีอยู่เบาหลบยาลุเลมีอาอเมอแค่ไหนมาดิมีอาอสุสุมีแม่คู่รักสบิโรอดีตอยู่สุดท้ายนี่จาระมีอาจาระตาเลติไม่แค่ไหนนอบุลีแต่เบี้ยไม่ส่งในจังได้ยาระจาระจะนอนเช้าเบี้ยมีตายเอเสียระเชื่อเสียมามเข้าด่าบิโรตามามาคู่เราเชื่อเสียมาเลวเลยเอจังมาจีนายเงี้ยเงี้ยเราด่ามีบิโรได้ไหมเสียมาเลยลีตุลุ่ยเย่เบบี ตาเปล่าจะรอพ่อมาหน้ามาเท้าเสียมาอาศัยไปไล่ด่าเมียตาหูแดงจีเน่เปล่าอะไรกันมาอันนี้เดียวไม่เห็นจะเปลี่ยนเลยจะช่วยเสียมาเรียจะเส้นได้ดูพาวีไปไหนกันไหนดูเรียก็ยุ่งใส่ไปเลยตั้งแต่แสดงเกจารีอันนี้น้องเงยดูอะไรจะเงยบุรีที่แบบคดีมาปูบีหัวสุราเกจารีตาเรียวตั้งนานแล้วอันนี้พาลูกยามแม่มาตีรอบุหัวของตีเลี้ยงยังแค่นี้มาไม่เข้าใจตู้เลยไม่เปลี่ยนเยบุ ตาเล็กกูตาพยายามไปรอช่อมอทายาเร่เจ้าสิงห์อะไรหนาบุเน่สาวตากยุ้ยใส่ผู้ส่งมาเขียาเร่ยี่โลเน่อันนี้อะยากกว่าเทม่าประตูเปิดซะเร่ติ้งมาอุ่นและทลายเดย์ตาเรียตบอมาถูกเขยไปเม่ไม่รู้ถือว่าอยู่ไรปีเสือเลยพามาวนเบียวเกจ้าเบาอันนี้โอ้กูติ้งมองอะซ่ามาเราลุยเอาอกงสิ่งเบิกเร่สีรอยยังไม่ยังเสียบาเบ่อันนี้โน่เอลิเดลสิ่งเบิกเร่รามอ เอ็งรักกับพี่ยาเรดูข้าพี่เลดว่าเกเรกูเต็มมาว่าอันนี้โดนเลยอันนี้น่าดีรำเขาบูสุดอ่ะเอ็งน่าบุไลเดชสุดไปไหมพามาเต็มบีรำมาทุจ้าเกวจะก็เทมาร์อันนี้โอเต็มมาเยี่ยมยิ่งเอพีอพี่ดึงเกย์เขจารีอันนี้อยากกินมาใส่ไหนเกว้าเต็มมาว่าตุ้มไม่มาเนี่ยกูนี่ละช่างในเราสิหนีบีดูนี่จ้ารำเขาบูสุดอ่ะอันนี้อยากเล่นอะไรเช่นอาพี่ปารีอันนี้อสิบีโบเท เจ้าเนี่ยเดี๋ยวตาลีเรื่อยเสียงพี่บอกกูตายอยู่ไกลรับบ้าแต่เมื่อวันอยู่ใกล้ไปไม่เลยอันนี้บัวเล่าให้แกตั้งแต่ตาพี่เกเรตุลูอามาลาบีอันนี้งูลูอัจฉริยะรอตู้พี่ไล่สายดาวเรย์ยี่โลไล่ที่ไปทำยมมาเข้าดอบีดูจีน่าสิตุลูตมาลูตาที่สันลากีบารีอันนี้นักขู่แกงงอแกรักกันรอทราบอยู่แล้วแท้เสียเอ็งอันนี้เล่นไม่ทบีรอไว้แกรักกันแกงงอหลายเรื่องสัวบ้าไหม นั่นน่ะเอาจากใครไปไหมตาเรียตีมาแค่ไหมอันนี้พาตาตุนในพัฒนาอุสิงเกียรีตาเรียตีเต็มมาอันลบไปมาไม่เอาผู้สระอันนี้อาตีนี่แค่รู้ปะเฮ้ยไงก็พาพี่ลาเลยพาลีเล่มาเอาดอกเลยเนเน่สวยงบบ่จีเบตั้งไงลีอาพาเบียนไม่ยอมไปเนี่ยงูนี่แค่บารีเฮ้ยดีกังเลยอาท่าลงมีดอกไหมพาพี่โลเล่มีดอกเล่มาเบียวที่มาเสียงนี่อาตีละอายุน่าหลังงบนี่เนี่ย งาตุยานเนี่ยเขาพี่เลยอ่ะไม่เอ็งพี่ไม่เบียเอ็งอะไรเขียวเฮ้ยเสียมามาเกิดตีละที่มาตาเรียเลยมาโกงเดือดเลยพี่อันลบพี่มาละเหรอง่าเนี่ยลีอยากให้ว่าสุเมียพี่อยากชิลูบีอ่ะที่มาพี่ลูมาเก้าลูบะโอ้แต่จีเนี่ยเอาพี่ลาหรอเจ้ามาเอาเงินในปุ๊ดอาเขมีเลยเงี้ยกังว่าเราอยู่ในส่วนเสียพี่ได้ตัวมาเขาจ้าเจ้ามาเอาตีบีตาบ้าเฮ้ยไอ้ใคร ที่บีรอยังท่าไปบ้างเอ๋งาเอ็งคณะเปลี่ยนลายเอาไม่ตีละ
เจ้าบ่าวตาเนากันนี่พี่ไล่ลากันเลยเอ็งยาวดอตาเลาตัวเสบียงงูนี่ร้องสุดอ่ะเจ้าบ่าวเดียวดอตาทลากันเลยเฮ้ฮัลโหลงูนี่อะไรงามวยทาร่ายาวจ้าจีบ่เฮ้ไอ้เราต้องมางูนี่น้องมาใจเปล่าดอกอเมย์อเมย์ยาวจ้าจีอะไรเจ้ากูมาพบขอเบบีดอกมาดอลลอยลูอเมย์ฮะเจ้างูนี่อ่ะมาเฮาปูดอตาทับไปดอลลูตาเชนี่ละเจ้าทับไปลูบ่ เป็นตัวมาดอร่าเรียลดอมาเจ้าบ่าวไม่อยู่อดีตเสียชนิยาเมียป้ายุทธมาเก่าเอ๊ะงานนี้ด้วยไหมท้าวซะยัสอะไรจ้ะงาตาลืมยาเลยยาอะไรจ้ะจีกาวนอตเตมีตามะเมย์เมย์ป้าพี่จ้าเลยเจ้าหน้าจะมาพาวมาละเมย์เมย์นี่แกเจ้าไหนด้วยเมย์ที่เมย์เอ๋ไปคุยสิปองนี่ละถึงเมย์กะเลี้ยวดีลอยเลี้ยวเสียละเมียตู่จีรอตู่รอกาวละลอยจีลอยในตีเด้ ดีใจหน่อยจิ้มในนายอยู่ยุทธมาเก่าแต่ที่ยาเอาท่าเลยเมียยังก็เห็นมาหุ่นเล่นจะจอดพี่ตัวเกเรโอวิโรสุรากะผู้อ่างเล่นเนตรีลินีราวะตัวเองก็ยังได้รายได้สุดรอตายอยู่ยังสักแค่มาอุ้มเพื่อนใจเจ้ามาว่ายังสักแค่อยากพูดอะไรมาหัวดอพาลอยามันไม่ดีพี่ในดงมาเป็นยามไม่ดีอะไรพักก็อุ้มเพื่อนในโบติเมฆเลยทำให้แม่เลยเต็มเอาตรียาลาดออุ้มเพื่อนไปเพื่อนเลย ตุสนาอยากสวยเนาะไปบีบวิลิซ่าวิลิอยากไว้มีรอตุกิสาวอมุ่ยไปบอกเลยจอมาบีชอบไปบีรออมุ่ยอยากแต่งกันละผู้อังกัดทลายเก็บไปเมตุนี่กิสาวมันเจนักเก็บบุให้ไอ้ผู้ดูเก๋ๆลงนี่ละสุดรอแต่มาเดียวมันได้ยังรอบีตัวอมิโอเรเองสิเดียไปกูช่วยตาเกียรีตั้งไงเลวเลยไปวิ่งจีหาจีเนียดีหนุยาทะเลเสกูอ่างไงสิเกเรเช้าก็เลยลาสุบีรอ เทียนเดียร์จีเนจีเกจารีกวยามาเนี่ยได้ไม่แม่สาลีนิมาบ้าสบีไม่แม่สาลีสบีดอกพี่สุสานาเกจารีทะเลใส่กูไม่ใช่เต็มไปด้วยพี่เนกเลยอเมย์ตาเสียได้เอาเนี่ยเปล่าพี่อะไรจ้าเปล่าชีเนมาเลยจะมีอยู่อีกเปย์เปย์พี่ก้าวมาไปเลยดูสิอะไรมาทานายอเมย์แล้วตัวไอ้น้องยี่อะไรก็มากระมานเนี่ยยันต์หน้าบ้านสองพี่เสียเนี่ยได้แค่ยาละโม่ตาเล็กจะก็ยุ่งเรื่องมาสองพี่แค่ยาเลย ตาละก็เอาไว้ที่น่าเสียดายเลยเจ้าเนี่ยใช่หนุ่ยอ่ะไม่รู้เอโกเรเนี่ยตาเสียได้มาเช่นกันเลยแค่เลยเพราะว่าอุณหภูมิเดือดเดือดยังใส่ในแก้ยาไปไหมเจ้ามาอุณหภูมิแค่จะเบาแต่ตัวมาไม่ต้องเอาเลยเจ้ามาวางไว้เร็วใจสุดแค่เลยตั้งไงเรียเลยสีดีเลยมาละปีนี้ได้เลยเรียบเฉยเอ๊ะเสียเลือดเยอะเลยเลือดเลี้ยวเลือดเสียเจเน่จ้าลายยังตาเลยเดี๋ยวบอกว่าสีได้มาไม่ต้องมาเอาเจ้ามาเอาใส่ปูไม่ได้เสียสุดละรู้บ้างสองสี่ไอ้บ
si to ma gule se bong pira ame ma. Chak ne si in lepa de de no re jao. Turo na mi re piao bi. Cha ni nao so bi do tre ne thwa la ke cha re. Ko ne ma sa le ma de ya ra mi ye ma ni de de a chin jao. Ko bi do so la ke ya bian ne. Se do se da ri ya a ko bi do la dai nai. Ai ba phi sin pe ni ke ya ra so ro. Mai se a de kan ni cha ya do re. Ta re jao jia bong phi ni ke ya bi me. Ani ya le ma re ta le re ta phi se chin ke ra ba. Lala, taro thayo, ame biyo diya si re. Gusoy ni leya le se reo yao la bi. Tala ka le takato da yaro maa so ro. Ame ro da cha lo liu biyong cha ma la lo. Ame ro in leo yao mi ro. Cha di di ne ni ya li maa cha ni cha me. Di maa zi yao ya maa li. Cha ya kwa di lo ha miyo liu biyong cha wa me so ye. Ame ro ni siya le me biyao do u bo ta ye. Ni le ni yao le chao ee sisi da lo ya me. Bi ro yin ni ya le po ta la ro. Mereo ee jan lee thwa cha ma na lo. Ami ya le ta lee ba le ya la bi su ro. Ejin lo ma ho do u le. Jamma ya le te bhi ro ma kao jin na u. Jamma wa ta me biyo lai jin pya paare. Taari ya si biyo jiri pya la bi mo. Tu ma se bu ni ge ya re. Aji na kao thay mi na ya re cha re. Anghe kao ngha ba sa li ya ba jin na ke paare. Ako ri ya si ka ne su ye. Anghe kao ngha le bhi ji lo la ke re. Ako ya ba yi ta ji ya ayya le tau da la re. เป็นแม่เนี่ยจ้องพี่ไปแล้วตอดละเลยเพียงตากีได้ลืมไอ้พ่อเนี่ยเลยใช้สามีลาเกไปไม่ใช่เลยจ้องไม่ใช่จ้าลาบงยาไปดีใจเพราะว่าสองไงลงมาพี่เบาชีน่าพี่เบามาตัวเองน้องน้อยเรียกก็เข้าไล่จ้าว่าเราไหมเงี้ยก็รู้เจ้ามองย้อนมาอยู่นั่นทางเนี่ยอยู่ในมหัศจรรย์เราเจ้ามองที่ท่าไปแล้วใครเนี่ยมายาไปเราไหมยินยันได้ไปในสถานเนี่ยจ้องในทักกงไหมส่วนยิ่งกูจะเนี่ยจีเอลี่เดี๋ยวเราไม่ได้ตาลุทุกเกียร์ละ
nak kelir itu dia cuma orang dawai je cemari. Mereka tu bawa apa? Jangan orang le. Emi orang le selalu bulan yang awam abe. Juga di luar belu dah dah mea. Luar dah orang bawa tayar. Atau sari orang, mimi luar sih cemu ti lah. Mereka perlu berji. Ia tu dah luar sah tiga yang le. Tiga suah kucing ni si tinggi ni awam. Mea le pia. Juga ni ni bapa tahu dah bapa. Tak ada lili betul dah awam mea. He. Eh, dah kahat lagi kahwe sah dale. Betul kan orang ni dah tahu apa melu biar mana. Alah orang ni sah itu mesti yang yang mana itu. Ha, nak doa ia termau lalu pi doa dale. Tiada dale, ngaji mana tiada biasa he. Minu kan orang loka aji lema. Kekam mohon ada mui bosin aja. Macam mui dale tu. Tu mian le nyutu kan buat mui aje cemu kui. Tu lobi le jani langsung ni mui aja dale. Macam jauh le cene kami de. Lumai sura kau jangan demi ramah hubu taro ye. Ami ada jila bi sura. Taro lima tajam bi. Mee sekarang itu terus jangan lebih ni kiri. Kamu di luar sekarang lebih ke bawah. Aku cuma papi dah balik. Jom ami ulang jila do. Ami ya sebenar ni ramah pius apa ni babi. Besi mee jila jila. Ami ada tulen ni kiri ami. Taro lebih tenar ada dai. Tapi elan tu biar ada ami. Ami bermain nabi boleh. Nampak ni ada nama mana dobe. Ami sejak naik bila babe. Sembilan ratus lalu jam apa? Ami asal kapi berjauh ke elu tinggi raba. Ayang mai sahaja dance bila. Telah dua malam ayang yang tak kiri. Ami uji bila lisa mian tak kui si. Ami asal pesong bila. Tu betul ko ma amaku ya berjauh ya dikiri. Wajan he kakek muri jauh. Julala ami etai dia. Yang ni ni pihak ke arah ni, pihak yang tak beli ramu yang ni arah, pihak bawah ni dah mampir ke bu, tak kau be, tu orang leh awak sih mampir ke lu dah, awak pihak arah be si ke arah, air agak leh kena arah be, aku sobi, masa pihak cak ke ram hau bu, nampi nampu agak leh, kali ni dah sih mampir lah sobi awak melu ke arah, cakap nampi leh pihak beli, tu leh tu zaman ni lah ya bau, cakap tu ni kau di tahu macam ni lo. Ia tak kaya sahbi le. Ia sudah mah. Mami lagi dah nak lagi dah biar. Dikira orang elok lebih muri ya. Loka mah ada si mana temu. Mami ya si jenis be. Insya allah ubi bi sura. Jodoh nang ni ada ku sya kaya le. Siapa kaya mama si boleh sura. Tapi lo jige jari. Apa ngeli ni tahu tak jaya ame. Mami u tangga yang ni elok liyan le. Sono si jenis le. Tu mah ya sana le ubi wah si jenis. Aku cakap luna tak mesti dia. Tetapi ni ada sahaja. Sembilan malam mula ni mili. Berbagai muda pergi layau de. Kami ni layau tidak cakap ni. Ayat apa kejari? Nasun nasib apa minyak jauh pemabe. Tulah wajib layar bari. Nizia ayat dili bapa ni dah sura. Sembilan bari. Juga cuma nak kasih dia maklum selalu de. Mereka mahu dia di nampi me. Juga wah asal dikira ni dah sura. Jom usulkan idea kita jangsi baru. Besok time malu lalu ni kiri. Besok ni jodoh ha. Nyatanya ni kerja baru. Cariu amia mati lo. Sema lalu lalu ni dahu time ni kiri. Tapiye, ini malu khusus ya solo memesi ramala. Memesi lo media tu cepat ya cepat ya ne. Tapi tole sema bilau le. Mini dia kuni beres sebeme. Tuh ale jangan depan esro. Ayah leu mesi bo. Biro me, ini mah tak biro sahaja la ra. Me mencai pun ada. Ima me ya, ima. Aku me saya lalu tadi dia mama hau dah me ya. Jom nak dorsi dia me apa? Biro lalu mana ni dia me ye? Biro le, me tak me he caya ni kaca ye. Jauh dah siapa we biro? Me awsi mah we dah terima hari terdah dulu. Lepas dah le ya le, si kau le ya apa me ya? Jom piani dah lalu berjam awam me bari. Jika puan lumai di nepang bi, mahal dia lencang bau yau tama sebumi de. Jelah kalau sedang jah yang wali lojalu, hangen kejaran mana bau? Jauh yang biro pada yang makabula, di loka kali cedua cedua babi. Ame dia ni ne, tato tama dia mui thaya kau lah subi. Biar biar hal yang makan ni dulu. Tato mio masuk mada lu si dia kau ni nang hari wa pada kejar kami. Jadi nang ye subi ada ni thala bi mo. Cepat nak ayun jamin pelajar aga, jangan mahu sedih mama kau pun tidak betul tiba malay. Juli ayah lah jadi sura, sahaja kalau dia ha,
เอาไว้เจียงยาวในกุศลลาบีเช่นนี้มาที่ยาวลาบีโม่เจ้ามองยิ้มบุ๋มีราดอ้ำแม่มาพี่เชื่อมาไม่ใช่ในไหนมือสวยยังน้องเชื่อมาไม่ใช่ในบ้านแม่ลาบีจะเดินจ้าบารอเม่เจ้ามองอ้ำมุ่งแม่แม่ตาเรียวเก่าเก็บเป็นยังไงแล้วมาอุดรเว้ยแม่ไม่ติดดูแลในเกจารีเช่นเดียร์ยาปัวไม่พิจารณาเจ้ามองมาดาวเองชีสออกมาตาเรียจารีพิลาใจยังชีสองดูข้ายามาเจ้ามองแม่มาหอบปลา จีซ่าว่าอุ้งไหนตาวิสุยเองเอ็งเรียลลุลุนยันยาตามาวะกูอ๋อเอ็งยังอยากเอ็งเป็นเบี้ยละนี่อาทิตย์สุดหรอนี่ตาเราไปจ้าอุ้มเลยเอ็งไม่ได้รอเลยนะไอ้ลาบอยากกอดอาทิตย์สุดหรอได้สิจีรำเข้าเตียวเลยทำไมยาเราเอ็งนำมาเลือดมาเรียสร้างในสีหรอทำไมเช่าไม่รู้เบี้ยนี่ลาบิเอ็งเชื่อเลวหรอนี่เราเปียอุ้มเลยจะมาเราเอ็งนำพิลล์เราไม่เพี้ยเตียวหรอ จะมาเราเองอะไรลูซี่แล้วลงในดาราไม่ว่าอย่างไม่สิละเพียงแค่ไม่ยาหรอจะมาหัวง่ายอุดรจีเนี่ยไปตาเชนีละตัวจะมาเราไม่ตาสวยเลยถ้าเราพิจิปินีละสุดหรอแต่จีอะไรมันสบายเลยถ้าเราไม่รับก็ต้องมีเสียใจตั้งเลยโอเลยทุกอาทิตย์นี้จะรอเราเลยก่อนหน้าก็ชาตาตีเองจะมาหัวหน้าแค่ไม่จะมีพงศ์นี่เลยสบายเลยพิจารณามาวันนี้อะไรมาไม่อยากมีนี่ดีละผู้หญิงเนี่ยพาเลย ช่วยๆจะดื่มเหล้าเนี่ยเลยอุดรจีเนี่ยไปซาไลมาเลยประตูอาตัวฉันเลยมาเปิดได้เปล่าดอกเมื่อส่งเปิดอะไรมาไม่เอาเลยเจ้ามาส่งนาราบ้ามาไม่ใช่เด็กเองตัวมาบอกว่าลาบ้าบอกบ้ามาเลิกไปไหนน้ำเข้าเลยดอกตัวมาไม่บอกเลยว่าพี่เลยมาพูดเช่นเอาเปล่าเมื่อสุดแล้วดูด้านใจใจเลยมาเข้าไปละชิสุดแล้วพอได้กู้ลงจากมือเสียงลงมาแบบไปไหนน้ำไปเลยเมื่อสิ่งอยากพี่นี่เด็กเข้ามาชิโก้ลาบ้าเลยสักเล่าหนึ่งเนี่ย เพื่อนเลี้ยงยานายเนี่ยพ่อเรียนมาเข้าใจบุเลยเช่นนี้อาณาจักรมีเดตัวมาสิมาคำพี่เนี่ยแม่ที่เนี่ยเป็นแม่เนี่ยแต่ไปบอกคนอะไรเจ้ามาสิมีเนี่ยแค่บ่าวแต่พี่มองจีกูตาคบวิรัชานี่แค่มีเดนี่แน่แน่นี่แค่เดตัวมาเล็กเลี้ยงนั่นแหละพี่เราสักการ์ยานาแค่ไรเดแต่งาบ่าวยาวดอวันนี้แม่นี่เด็กขนาดคู่ลูกเป้ลีเดียวมียอดเด็กนี่ตลกข้างซ้ายเลยแต่เช้ามาอุจงชิกเกียร์เลยเจ้าชิอุเมกเลือด พามาฉันทำมือไปไหนเนี่ยเพราะว่าบาร์ดาอดุลีเนี่ยดูลูลูไม่เห็นไว้เดี๋ยวลาเกเรเจ้าลูลูอยากจะแต่เมย์ไม่เห็นจะได้เลยละเจ้าตัวมาหัวโซนย่ามาหัวด้วยมีบีพี่ลายาเรคันอาจจะปะตัวมาหัวเจ้าเอ็งเล่าที่หัวจะปะเลยตาย้อนหลังไปละย้อนหลังเลยมาเก้ามาละเล่าสิบีเอล่าตาทำมาหัวแต่ก็กลัวพี่ลาลูละอาเกมาเรไม่อยากเจ้าเมียหนาวได้ไม่รอดพลายเดย์ พามาพี่เบาอเมย์พี่แม่ลาลูบ้ายี่เลือดอยู่ไอ้หนี้จะไปลาเมย์มาไอ้เดียวเบาเท่มาสิเดย์ไม่ต้องลาพี่อเมย์ละเมย์ไม่ใจพูดหรอกพี่ทาร์เรลิตาไอ้ยาสุราพามาเก้าหน้าสิดูเลต้าเย่สกาวเรียมยายมาพี่เอาเชียงหัวตาเย่ก็หัวกูพี่ตันยี่เดียวมาพี่สิเนกุยมาเก้าเมย์ตีเย่เนี่ยสับยี่อ่อนเล่นในเมย์สุยเอ้ยหลานลูไม่เบต้าอเมย์ยาหรอกอเมย์ตาเรียว ดูไม่ตรงมาพี่เสียใจหัวใจอเมย์อยากยินเนี่ยมาดูดูราตีจ้าบารีสกายพี่เราอาศัยนู้นยันลาเรอยังอาศัยเสียสู้ใจมองในเดือดตัวกูรอเลี้ยบเลี้ยลีเน่พี่เขามีอะไรเกี่ยวจ้าบารีอเมย์มีนาคาสู้เห็นใจเจ้าอยากมีนี่จ้าบารีเจ้าตาสู้ตาไม่พี่เนี่ยเวลาเมย์เจ้ายิ้มบุเรมีมีส่วนเลี้ยลาร์เสียเรียลุงเอรุยอะไรจะจัดเลยโมโซโบตัวอีกอะไรแล้วเราไปเมลูมาเทียบ เจ้าหลวงโมโซมาตาลุยังกันเนาะตุลุตมีอยู่ตัวมาดูราตีจ่าเรามีเจ้าก็น่าเล่นไปไหมมีส่งง่ายอ๋อเพื่อนชายนี่ตัวเองก็ล้วนใจในนายบ้านมาเลยเสียดีอาเก่าหนี้อะไรเจ้าสาวตีโลอันนั้นมันก็เยี่ยจ้าวตัวอยู่ยังใจบัวเราไม่เลวที่กางอาเช่นนั้นเราลูกอาป้ามาเข้าไปไหมไม่เช่นนั้นหรอไปเชื่อพี่เราไม่ทันได้เป็นเรื่องมันเองบ่เจ้าลูกเราไม่เข้าไปไหมเจ้าเป็นตานาเตยอันเงี้ยนักกางกับป้า ไม่รอป้าจะมาโมนี่นี่ไรยังเลยเจ้าหน้าที่ยังดูคู่สวยตัวรถแล้วในหัวไปตัวไหนมาเลยไม่ใช่แค่นั้นเลยนะเลี้ยวไปเจ้ามีเจเน่ไอ้ยาเลี้ยวเป็นแก่เป็นแม่ไอ้ลูกอ่ะมันเป็นนายแก่บ่เชนี่อ่ะปูมีอ่ะไอ้เจ้าเต่าท่ากามาปูไม่รอปูลองนี่แก่ตลาดเทมัยยาเลยไม่สวยงั้นยังนี่ก็แบบนี้ฮะนี่ของอ่ะเป็นลูกเปียยามันเลยนี่ก็แค่เลี้ยวเปียยาในปีสุริยา เอาอากูเรียนนี่สิโก้อาทิบาริฮะทำไปแม่
nga bà mà mà đất nàng kè ủng mê cho. Nga mà bà hù kết kế xoay yếu ngài nì à để em mê hề. Thì nhà mà biết xong tư kìm phì gô nì à để nhìn nhau yếu lê xì nì tì đề. Mê tì yên xe mà ngọt phía nì mà xù lù. À tì mà bì yê kè bù. Sà nà nà lè xì nì. Mê bèo thà là mê xà gà rì ô ngà nàm thang yê bù mê cho nhá. Nên xà bèo rì à. Nà chà kì mà ngà nè hùng xà tông yà rò mà xù rà. Ngà lù Nhiên gàm bì đè lè tà sông hồ. Phà mà xuê thà nàng kè đè ngà hù khuyên lò bì bà mì xông. Ngà đà kè đăng mà mà rì. Bà bì bò à mì yì xà gà. Kà hông bò hù tà xin lạ kè bà rì. Cô yè lù á kà lì nè. Nè yàu tà bò à thù tà lù yà bì mè. Nè bà mì tà tù chì nì à khuyên yè mà bì kè bà hù. Ngà ngù mì đè mì xông yà. Nì mì nà lì hù chì quên áo xì bà đò mà nà. Dì bò hà đò vù yà bì thì mà rì. Chì nè mà xù đà lạ rì khán nà chà gà. Tà tò lì hù nì à khá lạ dà. นายจะเจ้าเอี่ยทารออเมียทําไมฉันนี่เด้มันน่ะซาซาบ่ก็ไปเท่าเลวเผื่อไปทาไปทําไมฉันเลวสิแท้ไปรอไปเปียวเลยเนเนทาราอูตุยอะไรดีเฉิงไปเปียวก็พยายามยาดาบาเลยอเมอเมซอยทาไปรอเจ้าทําไม่เลิกไปบาเนอเมียอเมเลอะตะจี้ล่ะไปอี้ว่าอ๋อไอ้หมาบ่อเมยเจ้าเลวตัวได้เฉิงอ่ะตาแม่เฉิงมาไม่เข้าดาอูเปียชาบาเลยตาเย ตาลูกก็จะมาจ้าแบบกงทัยยาดาลีมาเลยแม่อเมติบาร์เลยเว้ยวันนี้มาอาสามาซิวส์เลยมาลุลอยาดาปูเป็นแม่เนี่ยตายเลยมาเลวเทวยาวตัวรอมาเนี่ยลิเนที่เลวเสลงนี่เองตาอาสาต้องซาบุเลตียามาไม่เข้าปุ๋ยอเมริกาจะที่ตาลูลามาพิจารณาเอาเว้ยแล้วก็คู่ตันลิจ่ายเองพี่อเมริกาอิมาพิจารณาเอาเว้ยอเมจะตัวพี่นอเลยอิมาพิจารณาเลยพี่เล่นนี่เนาะ ที่อาลีบาลีมันเนี่ยบอกอเมียว่าเอาเบียร์สกาลีโอจาร์อ่ะเนี่ยพี่ยองไล่มีเลยตัวมาป้าตายอ่ะที่สิลิสินี่ตีลาเบสุบีสิเทมาจีนูยาเลยอันนี้โนพี่อาเซียวไม่เอาพี่ด่าอดอจากเก็บไปเบอโกชิเซียอโลกองนี่ต้องว่ารอมันน่ามูลินันเนี่ยพี่อาเซียวตั้งนักข่าวพูดตาเนี่ยส่งกับพี่อาพูดอยู่บิดาโกมีอะไรแต่ขาดเลยพี่อาเซียพี่อาเป็นอุรามาอยู่ด้วยนิ้วจับไปรอช็อกกันนี่เลย พยาบาลก็ใจหนาวกำลังกระเด็นไหลลาบาร์เองส่งใหญ่ลงมาก็เกล้าอดอลี่หัวใจในเขบาร์เองดูตัวว่าลืมมโนเรียมยาโกเซจันนั่นล่ะนะเอ็มยาแต่ยาเล่มันดีนายพยาเล่มันมีนายพี่เนบายอยู่ละผู้ห่างตัวดีไปรอมาเบอันนี้พยาเซเลวแต่เซียทารุเปเดชอบกันในเดียเป็นอุลีเดียวเซจอบีเยเทปไปไหนเดย์แต่ในนี้น้องมาเซตัวอะไรบีพยาเป็นเลวเวลุยาบาลเลยเม ต้องรออีกเจ้าหน้าที่กูเล่นเล่นไปรอในช่องต้นน้องสิเนี่ยแค่เดี๋ยวมวยได้เลี้ยวมีนี่กับผู้สาวไรเดย์พยายามเสียมาทันบีโอกาสตาก็รอช่วยสุดรอแต่ช่วงนี้อะไรกูตัดดีไม่ได้รอซาตารียาสินามันเนี่ยพยายามไม่รอเส้นทางอยู่แก่ยาเลยโมลีโมโชเอ็กกูต้องช่วยเรียนนิลาเกล้าแต่ตลอดสุดเลยโอกาสตาเรามามีเรื่องอะไรที่ลูกบ้านเนี่ยตาเราเจ้าเนี่ยมีบ้างล่ะฮัลโหลที่มาอเมริกาสุดเลย พยายามพูดอยู่ยังไงเอ๊ะเลล่าแค่ไม่ได้พยายามมาสิแต่ยามมาตีเนี่ยอธิษฐานเปล่าปีสาวคนนี้ยังไงนี่แกล่ะเชิงกาลามันเนี่ยรอบาลามันเสียไม่ใช่เนี่ยแกเรียกเชนุยามันเนี่ยรอบาลาเนาะไม่สนใจเชนุยาทุจริตมาลาดรอบาอูเจ้าตัวพี่รอเลยมาด้วยพี่ดอบุตุมาสิเนี่ยนี่อะไรอยู่เอาหัวกันนี่แหละที่เนี่ยยังลีเนี่ยเจนนี่แกเรียตุมาบอกว่าด้วยเยี่ยเชเรียกมาเจ้าด้วยวันมาพิเศษลูกรักกันรอเชิดหน้าแม่มา กูเชื่อตัวมาหัวเล็กแทบบาลูเปล่าเลยเลยแต่ถ้าผู้เสียหายเจ้ามาชิมในเขวเลยป้ามาสุดาสงนั่นแหละไม่ใช่ไม่แน่ยืดเดือดที่จะไปทักกันเลยไม่อยากเกิดเลยตัวมาเจ้าเนี่ยอยู่แก่ยังเลยดิสเซียโดเรกันในท่านไหนไม่รู้มาเทมาอูน้องเธอตะกัวรอตัวมาอยากเสกโกเจ้าคันซาไปเลยยังเลยตัวมาอยากเจ้าอยากจีจงตาแต่ไม่รู้ปะมีตาสุดาเป็นสับปะมือพลาจาร์ได้ตัวเร็วแต่มาทักกันจาราสุร
จ้าหน้าก็เล่นจีเบเน่ไม่ได้เด้กูฮะจะมาเอาช่องนี้อะไรจะมาเอาเสพอะไรเด็ดตบล่ะจะมามาเอากูมาใจด่าบ้าซี่เดียวเลยจะมาเอาลามด้วยด่าวันนี้จะทำมาซี่หนีไปเลยสิกูว่าจะมาเอาไม่ละนายมีสุเรตบล่ะเอาละกูงูแต่น้องนี่เด็ดตัวมาเยอะแต่ก้าเจ้าหญิงงูปูลองสิเกเรแม่เชื่อสายบีร้อยยังไงแน่หดเถก้าพัฒนาไล่พิจิมาเลยตาบีเมพาไปพี่บ่าวมีส่วนเย่กูจะไปมาเมียเต้นนี่มาเกาหลีเองซ้อๆเปียนี่ยาระบ้าวันนี้อากูจะไล่ไปกูโดยยามีส่วนลุจิส่วนเลยละดาวมีส่วนตัวมาเสียจะก้าแต่ทั้งมาลากเก็บเมใช่แต่เนเชอร์ทั้งลากเก็บไปเลยตัวมาจะกูจะด่าเจ้าตีระบ้อมันล้าเลยเจ้าบ่าวสานาเปียบีดูสิเนี่ยไปเกเรเกามาเลยแล้วยาเลยลงเนี่ยมาไล่เพื่อสาวนุ่งเนี่ยลาบาร์เลยไม่มาชอเลยสิไม่พี่ได้จานี่เจ้าตัวเอเยาโกพี่ที่ไปเชิญเกเรตุมาเยสิพี่ไหนเจ้าเนี่ยวิสมาเนบีบาลามีส่วนเย่เจ้าสิไม่ได้ได้มือส่วนเย่มีอะไรก็พี่มีเลยไหมมีมาพาพี่มาไม่ใช่เปล่าเมงกันเลยมีส่วนกูรู้ชื่อเดียวที่เนี่ยมาไปยัดอะไรอย่างมีโอชิเกเรชิดุยเจ้าหญิงเนี่ยมาเมียตีหน้ามาบ้าแต่มาส่งชิเกเรชิอุโมแต่ตัวมาไม่มาไม่เข้าเปล่าพี่มันเองมันลงไม่เล็กขนาดยาราจงน้าเลยไปมีโอโก้ใส่เลี้ยมสูใส่เลี้ยมกูแล้วกูไปจะกูจะเก็บชิเกเรสุยมีไอ้น้องอยู่สิบปีในพี่แต่มาเปล่าหนีไปบ้ากว่าจงมาเปล่าเสียตาไปสิกูเอมีสูกูมาคุยไหนอยู่เลยตัวมันกูแต่เนี่ยจงมันจ้าไหนน้าจ้าด้วยเนี่ยกาบเอาแต่ไรเดจงเองเนี่ยมาโม่เรียดเลยป้าพี่ประมาณเลยมีอยู่เรื่อยๆนี่อย่างงูเนี่ยมีอะไรไปเด็กงานพัดใดเราอยากได้กามาหูเรียยาชาลากันเลยน้องพัดใดตะกูอยากดอกป้าบอกว่าเช่นไรเด็กวีดอกหูเรียมาแล้วเศร้าในไรมีเด็กหูเรียเนี่ยเธอแอบไม่มาทายวีดอกอายห่างงูเพื่อไรเด็กเจ้ากูจบเลยตัวเลี้ยวแอลมีเด็กเป็นเกลียดเดียวเอล่าถามว่านี่เนเน่เชื่อใจตัวเดล่ะหูเรียเนี่ยเธอจงเมียเยบุรีป้าพี่บอกที่จะตัวร้าแต่ซาลูกกองไรจ้าก้าบอกมาลูลุงเมียมาเจ้าหนี้เสียมลูเราอุบะมาใจบานเอวโมยเจ้าอายาไปเอางูพิ้าเสียวเชี่ยปูลามุรียาข้าตีลงมาเลยพี่เจ้าเคยดองฮารอชินเอวรู้ด้วยเด็กเลยยันถ้าตัวเด็กขาจาโรชินเอวพยองแซมบีรอเจ้าหนี้เข้าบาลาเอ็งเอาดอกเยจูชาไลบีรอเอ็งหาเร็วเต้าเวนไลเดอเมียทำเองซาบุญและอ่อนนี่เก็บไปเมย์ซาเก็บไปลูกอเมียอุญญาไลมีเดไปร้องกับมาเมลินเก็บบุเรจจูกาใส่เท่าดอกมะลงมาอู่เต้าทาเรอเนียยังอเมียก็ยุ่นาดอตาเน่ย้อมเป็นสกาเรียวจ้าบุตรดอกเจ้ามาคว้ามาฉีดตีลูกบาเบ่เจ้าหน้าเก็บมีรักขึ้นลูกบาเบ่ทีนี้มาดอกตาละกาหน้าซ้อนนี่ก็อยากเก็บไปตั้งเอลียาเซเรียเอาเก็บไปอันนี้ยังยุ่ยเชี่ยมือกับแมงแกงเกเรก็จะอุมาชีก็อากงที่นี่แค่ไหนไปวันจันทร์ผมไปดูแกบีทราบอยู่แก่ในยาลีอาตอนเดือนเลี้ยวสิบปีแก่เลยจินบอกไปว่าในจ้าเนี่ยไปวันจันทร์ผมชาวนาแก่ละก้าทะเลเรือสิ่งกูพูดเป็นนายบูดะเช้ากูพูดแก่เลยอันนี้กูรายงานเลยสิ่งที่ลูกจันทร์บอกว่าจ้าเนี่ยไม่ทักแกบีบอกว่าติดกูทราบอยู่แก่เลยตาเรือจะเอาไปด้วยไม่ได้พวกเราเลี้ยวจันทร์โอเคยาระชินเอ็มมาเก่าหนาบุซาเล่ในยาตาเน่มีเงินพิจูตนาบีตุบว่าเอาไปเสียบีรองเงี้ยไปเกล้าใส่เทียมมาเก่าพี่เกียร์เลยลุงมาเช่นตาบีเม่ปีนานยันลิ้นเอเยี่ยเสียจริงเกล้าบ้าเงี้ยนี่เอาการอดีเซน่าเลยพี่ว่าผมย้อนลิ้นยาลาบ้าเบ้กูที่รออาล่าว่าเส้นเป็นนิบาติเลยอเม่กูอยู่กูใส่เลยเปล่าตุ๊จียาลาเมียได้ไปด้วยนี่ยาเบ้อเม่ใส่หมดเลยลิจะรอรู้ไปวันกูนี่ยาเลยกูอยากเลิกกูจ้องยาบีรอนี่เนี่ยยังไงไอ้เบี้ยลามไอ้ปุ๋ยอเมย์ตาเด็กก็คงยาเขาตาเล็กเนี่ยตาลามไม่ติวเนาะนี่เนี่ยเราส่งแน่จริงมาบ้าอเมย์เฮ้ยแล้วก็มิสกาเบียร์เป็นลูกจีพี่นี่อะไรมิสกัวอเมย์ไม่ใช่เบี้ยบาร์เลยกูกูอยู่พี่มิสเนสกาเมียวเบี้ยยาบุนอ่ะตามิสน้องเงี้ยลีกันเลยอะมิสกัวชอบไปจีมวยลากันอะรอบ้าพี่อเมย์อะอเมย์ตาเนี่ยกูเรียกจังไม่ได้เชื่อหรอกจังสาวอยู่ท่าดาบอเมียพี่อะไรอเมียตายไปกับไปฉันเอาพี่อะไรกันแล้วก็คุยพี่นี่โจทย์ที่อย่างรู้พี่อะไร
ดอจามาจอมกางจามกางในพี่ไหลดอกาลีอโกยยาปิญญาเนี่ยดอตุเทียวชะล่อนี่มาซุโลบาพี่ดออโกยยาไอ้มาวายกุโลยาเนี่ยตาเนเอ้อจิโอไม่ค้านมาเนี่ยดออเมียตุเปียนล่ะเนี่ยตะไอ้ลงแลงาญีเนี่ยโอนั้นสอนี่อ่ะเวအလက်ကောင်ပြောတဲ့စကားတွေကတမျိုးဖြစ်နေသလားဆိုပြီးစိတ်ထဲမှာထင်လိုက်မိတယ်။အကူရပိုင်းမှာစားကြောင်းပေးကြောင်းတွေပြောနေတတ်ပြီးအကူလို့သူညံနေတဲ့အကြောင်းကိုလည်းထည့်ပြောလေးစီတယ်။အကူလို့သူကိုနှိမ်သလိုကြီးခံစားနေခဲ့ရတယ်။ဒီကလေးကဘာတွေဖြစ်နေတာပါလဲ။တကုတ်ကုတ်ထူးကြနေတာကသူဆိုတာသူမသိတာလား။အင်းအရွယ်လေးတွေကတူလာပြီဆိုတော့ခြေရာတိုင်းကျင်လာတဲ့သဘောလား။အရှင်ကဒီကောင်လေးကအဲ့လိုတွေမပြောတတ်ပါဘူး။သူကဘာတွေပြောလို့အကိုလို့သူအပြစ်မြင်တဲ့စိတ်တွေဝင်လာတာပါလဲ။ညီကိုချင်းစိတ်ဝင်ခွဲလို့တော့မဖြစ်ချေဘူးလေ။အရှင်ငါ့လိုရံပွဲတန်နေတညာညာမကြားရပြန်တော့လေ။နောက်ပြဿနာတစ်ခုကပေါ်လာရပြန်တယ်။အနည်းကကုံတလောက်လည်းရှိနေပြီဆိုတော့ဆိုင်ဝသိမ့်လိုက်တယ်။ဟုတ်တော့လေဟုတ်ပါတယ်။ဒါကြီးကိုအပြစ်ကပြထားသလိုများဖြစ်နေပြီလား။နေရောညပါပြောင်းနေတဲ့သားကိုတတိယထားကြည့်ရတော့မှာပေါ့။ဟုတ်တာတွေတော့မလုံးလောက်ပါဘူးလေ။တိတ်မကြဘူးအလက်ကောင်ပြဿနာပေါ်လာခဲ့တယ်။သူတို့ကျောင်းတို့တက်ခဲ့ကြတဲ့ကောင်းမလေးနဲ့ညီစွန့်ပြီးကိုဝင်စီတာတော့မယူလို့မရတော့ပဲ။ယူကြရပါတော့မယ်။ကောင်းမလေးရဲ့မိဘတွေကအတော်အသင့်အစီအပြေကြတယ်။မနက်မွယ်အနှင်းတို့မိသားစုကိုသဘောမတွေ့ခဲ့ကြဘူး။တယောက်တည်းမွေးထားတဲ့သမီးကကိုဝင်စီတဲ့ဒီပြသားကြတာဆိုတော့ဗတ်တက်တာလို့ပေးသားကြရတဲ့သဘောပါ။ခတ်တာမင်္ဂလာဆောင်ပေါ့။တနိုင်တလောက်လေးလုံပေးရုံနဲ့လက်မခံခဲ့ကြဘူး။သမီးမင်းကလေးတသက်မှာတကားမလို့တင်းနှောင်းနဲ့နဲ့ဖြစ်စေခြင်းရတဲ့။မိဘချင်းစကားပြောကြတော့အထက်စီးကအပြောခံခဲ့ရတယ်။ရှင်တို့လှုပ်ချင်တယ်လှုပ်ရအောင်။ကျမသမီးကဟိရကစုံမဟုတ်ဘူး။ကျမတို့မှာဒီသမီးလေးတယောက်တည်းရှိတာ။အကြီးကျယ်မဟုတ်ဘူးဆိုရင်တော့တူတူတန်တန်လေးတော့လုံပေးပါစီ။ဟုတ်ကဲ့ပါညီမရေ။ဖြစ်စေရမှာပေါ့။ခမ်းမတစ်ခုခုတော့စီစဉ်ကြရမှာပေါ့ချင်း။ကျမတို့တော့လေအချိန်နည်းနည်းတော့ပေးပါရှင်။ဩပြောတော့လေလိုက်တာအမရေ။သူ့ဖိတ်ထရကလေးကယထားလုံးမမရတာ။ဘိုက်ဘူးလာမမင်္ဂလာဆောင်ရင်လူတကာလည်းညှို့ထုတ်ခံရတော့မှာပေါ့။သားတွေမွေးထားပြီးတော့ဘလို့ဖြစ်စီရမှန်းမသိဘူးလား။အနေအရင်ဆိုင်တဲ့သားဆိုရင်စိတ်စီလက်စီပြောမိလိုက်မှာပါ။ဟုတ်တမီကိုအိမ်တော်မဖြစ်ရသေးခင်နေနဲ့အတူမနေရဘူးဆိုတာသင်ပင်မထားဘူးလားဆိုပြီးတော့မေးထည့်လိုက်ချင်ပါတယ်။ယောက်ျားလေးမွေးထားရင်မင်္ဂလာကိစ္စပန်းသမ ्या ကိုတားဆင်နေရတာဝန်ယူရမယ်ဆိုပြီးဘသူတွေရဲ့များစီစဉ်ခဲ့တယ်လဲဆိုပြီးတော့သိချင်းမိပါတယ်။အနည်းရဲ့ဆန္ဒကတော့ဟောတာနဲ့သမီးအိမ်အောင်ပြုကြတာသူတို့နှစ်ယောက်အဆင်ပြေဖို့တစ်ဖက်မိဘတွေကကူညီဖြည့်ချင်းကြရမယ်ဆိုပြီးသတ်မှတ်ထားပြီးသားပေါင်းမင်္ဂလာတယောက်ရဲ့တန်ဖိုးတစ်ခုကိုဝေဘလို့ဆိုပြီးတော့သတ်မှတ်လိုက်ပြီးတော့တင်တော့ကြတာကဂုန်းရှိတယ်ဆိုပေမဲ့ဒါတွေကိုတင်မတော်လို့လေအိမ်အောင်ရေမကောင်းတာတော့မဟုတ်ကြပါဘူး။ကိုယ်တော့ဒီလောက်ဒီနောက်ထားကြပြီတော့နှစ်ကြောင်မပေါင်းလိုက်ရတာတွေလည်းအများကြီးရှိပါတယ်။တယောက်နဲ့တယောက်စစ်မှန်တဲ့မေတ္တာတရားနဲ့အိမ်တော်ရဲ့တည်မြဲဖို့ကပို့ပြီးတော့အရေးကြီးတာမလား။ဒါတွေလည်းပြောလို့မထွက်ခဲ့ပါဘူး။မင်းကလေးစီရင်ဆန္ဒအစဉ်ပြေဖို့ကအရေးကြီးတာမလို့ပေါင်းညှိလိုက်ရပါတယ်။ခမ်းမတစ်ခုမှမင်္ဂလာဆောင်ဖို့ကိုညာစိတ်ကလည်းမနှဲလာပါဘူး။အနေစုဆောင်ထားတဲ့ငွေလေးတွေကိုထုတ်ကြည့်လိုက်တော့ဆယ်သိန်းတောင်မပြေသေးတာဆိုတော့ဘာလို့ရမလဲတွေးတော့နေရပါတယ်။ตายอ่ะเบี้ยจ๋าๆแลไม่ติดโหงาเต้งโหทุบไปเกเรตายงวยเนี่ยมาล่ะอีล่ะตะกุ๊กกูลงล่ะล่ะตาโหจะไม่ด้วยบาเนี่ยเมย์จะไม่หุบตาบาลงไม่ท่าบาโหใส่ปูไม่ได้บาเนี่ยเมย์งวยแท้หลุดีล่ะเมย์รับป่ะมะล่ะรับมาบาตายเอเมย์โดบักก็ไม่แลได้สิตามาไม่หุบตาเว้ยตูโลจีนเนี่ยเอาลงไปไล่ตาอ้าวซ้อมมาเว้ยกวยชาได้ละพั่วแลเปียมาเลยไม่ทีบาโหမင်္ဂလာဆောင်မှာငွေကြေးကိစ္စနဲ့စကားပြောကြရရင်ရှက်ဖို့ကောင်းပါရဲ့ကွယ်ပေးလိုက်ပါမယ်လူမတင်ငွေမစားပါဘူးကျုပ်တို့ကပြန်ဆိုင်ရမှာပေါ့ဒီကောင်မင်းမယူတာအမေကိုတော့ကြိုးပြီးတော့တိုင်ပင်သင့်တာပေါ့အခုဟာကရုတ်တရက်ကြီးဘာမှလည်းစီစဉ်ချင်းလည်းမရလိုက်ပါဘူးမီးရယ်အနေဘာမှပြန်မပြောဖြစ်တော့ပါဘူးမင်းကလေးတယောက်သူ့တိတ်ခါတစ်ခုတည်းမထိန်သိမ့်နိုင်ခဲ့တယ်လို့ကိုမွေးထားမိတဲ့သားကလည်းစောင့်စည်းရတဲ့စီးတစ်ခုကိုနားမမလဲခဲ့တာကိုဘုကေမင်္ဂလိတတော်များများကအပြူတယောက်ရဲ့ခုံကိုမိမိခင်မောကလွဲလို့ပေးဆက်ဖို့မသိတာတွေကိုနားမလဲကြတော့ဘူးပေါ့ပေါ့နေပေါ့ပေါ့စားဘွားနဲ့ရည်ရည်နေရာကိုတွေ့ရတော့ရင်ထဲမှာမကောင်းဖြစ်ရတယ်သွေးသားတောင်းဆိုမှုတွေကြောင့်ကိုမနေနိုင်မထိုင်နိုင်ဖြစ်ကြတာကအကြောင်းမဟုတ်ဘူးစိတ်ပညာအတိမရှိကြတဲ့အခါမှာ
Nó sẽ để bất tân ả rì ạm nhá đi trong ngày ạ. À khu hình yên yên yá tà lù cho nó thay đất đầy yào chà rì. Phải phụ là vì sùy đào hình yên bộ khá kê chà rì. Mùi bì xung bì lù khá lê rì mì bà mẹ phía tà lù. Đào hình yên mô đào hình khá mù mì xì đầy yào chà rì chào. Đi áo thờ khá lê ổ mùi bì. Chuyên mùi xa thao yà tù rì lè mẹ là kê chà rì. Tà rì yên yào là rì ạ. Ê rì ạ tì lì đô anh ni thè bì tà bà. ที่ญาติตาตัดไปแล้วนาแกมึงไม่ใช่เหยตาตั่วอันนี้อภิเษกไม่ได้จริงหรอวะตุ๊ดตาวินตุยอยู่บ่อติยะหลุดตาเจซุติเนียบาติเดซากะรออ้ายน้องปิ๊บพี่รอแล้วก็มาไอ้กูไล่ต้อนไปหลุดเทงแกไปแม้ชี้มาหลุดตัวไปไอ้กูยอกลาแกบาติอันนี้โหบ้ามาตามีแม้ขอชะลาแกบาติตาตะมีสรอกเลยเนี่ยลุอ่ะไม่อยากเปลี่ยนมุเลยดิโลเนี่ยอดุเนแกจะยาเลยไอ้มาไอ้แกนักแกนาสิเดอันนี้อ่ะเตียวแค่มาตานี่พี่ ตาลันเนี่ยตั้งเงียดแค่ไอ้แค่จ่าเลยตาอยากเปลี่ยนอะไรเฉยขาดเลยพี่อาแค่มาเนี่ยไอ้บีขาดเลยจ่ารอตื้อหนีเลยจังหวะในใจสุรอแค่ในมาวันไอ้เด็กกูรอตื้อเลยมีเอาแต่แค่ไปยารอมาเมื่อตั้งเงียวอันนี้แค่เงียวเชื่อไปแค่ยารีอันนี้เสียงมันก้อนหัวเชื่อแค่ยารีว่าง่ะไอ้จีบีตื้อเดียวอยู่ดูข้ามาคุยยังไม่อยู่แก่เบอตื้อหนีเดียวเดียวมีเรื่องอุตส่าห์ไปเดียวสักคราวชูตาตามาเบียวเดียวเบอ สกายเบียวเจนแนมเป็นเมย์ดูสิการุ่นยันยันตาเรกเลยบ่ามิงลาวไปปีต่อเรกขามาเล่าอย่างไรไปเรียนมาเบียวตลอดจะจำมาเลยเป็นมาเบียวเขาอันนี้สารีด้วยชนะเรื่องยิ่งลีลาพี่พี่ในย้อนหลังเขาว่าวิอเมย์ตารัวมันน่าสวยแล้วเหมือนจารอมาอเมย์เล่าเดียวกูมาเล่าไปไหนนอบุเนาะใครมาก็เลยกูไม่ได้เล่าทุกเพศหรออเมย์อยู่ประมาณเล่าไปไหนมาไม่เข้ากูอเมย์ลูกคอยยังคอยไล่ดอพูดของอะไรมาเอาหูมาแล้ว ที่นั่นจะพันเองเจ้าหาจะพันเลยเอ็มมาอ่านให้ร้าสุดลูกอเมย์ตาเวสีดาตัวตาอเมย์ก็ใครไล่ดอแล้วใครมาโยรีเอจ้าสุดเนี่ยตาแค่เนี่ยวันนั้นเลยค่ะมาอันนี้ไม่ใช่วันนี้ละก็ต้องไล่ยายจริงๆแต่กูจะจ้าสิลงจ้าตลอดกูน่าไปแล้วก็โยรีสกาวรีโอนี่ตัวผมจะลาบ่าวกูแล้วตัวพี่มีมีดอแต่มึงไม่ใช่ตัวสั้นๆเลยดออันนี้ตายด้วยเสียงมันก็พี่แกยายเลย ผู้อ่านยังใช้สื่อนาคาตู้ตัวตายเปล่ามาพามีอะไรจะมาไม่ใช่เก็บไปเพื่อสิไปเด็ดเด็ดกันเลยเดียวเปล่าตู้ด้วยวิธีไหนเราไม่เว้นมือใครตลอดยังลาแค่ด่าชี้เนี่ยชี้อะไรเนี่ยรู้แล้วก็สาดกันเลยอเมย์เล่าตัวที่นี่เลยที่ด่านชนะรออเมริกาจีได้จับมาดีเลยตู้ตายยังทำเอาเช็ดปูดีเลยอเมย์ยังตัวการดูข่าวเลยโอ้ยังเว้นข้าจะไปนี่ดาวเรียวที่นู่นว่าปาร์ตี้จ้าเลยไอ้มาชี้เนี่ยเฉยเลยมาเรา อากูเสียมีอะไรสบิวจะเข้ามาไม่แก่ใจตัวรีอดเวสเอาพี่ลายไปรอแม่แน่ใจนะโบเฮนี่อุลงนานาเลยจอดยาชีลาวจอดทลายไปเลยตีอย่าลีเรกันรอแม่มาจอมาสุดรอเซนที่เป็นนี่ลงมาพ่อเปียวลากันเลยอเมย์โอ้อเมย์ตาเราตัวพ่อเหยียดแต่มาหูเราเปียมีเทมาเลยไอ้พ่อพารีออนี่อะไรเต้าเราเปียมีละงานเนี่ยลีพ่อเหยี นี่เที่ยวในรถอดอเลี้ยวขั้นในบ้านนี่ที่เยี่ยวไปเช่นนี้ต้องในรถมาเลยแกจะไอ้โมอ้อมนี่เนี่ยชีลมาเข้าดอกติดกูไอ้มาแต่เสียยาวลาบีมันแน่ใจเราเสียจามาเลยไอ้ดอกไอ้นี่จามีตัวโตนี่หรออาไม่ยาเลยพูดก็ไม่มาเจ้าเนี่ยมาเลยบ่พยายามจะได้พี่ยามาเลยพี่ยาไม่ยาชีนี่ปูไรจ้ะเฮ้ตัวโตเปียวลูกเชียงหัวเลี้ยจิ๋วตุ้มยาหรือไอ้นี่บี นี่เปล่าที่เนี่ยเราไม่ใช่เอาละดิฉันนี่เป็นอะไรสุดหรอเจ้าเจ้าใส่มะกรูดอเมียตัวเสียเปียในบีเทนี่ละอะคุณรอคลีดียาวเนี่ยตัวกับยามีว่าเอ็งเปียวในบีเดียมีเจ้าปลาลอยยาแมวมาตีเราเปล่าตัวปลาวาเลยก้าวหน้าบาดเดชสบิวทบิไลกามาอะคุณรอคลีดียาวอภัยในนามเป็นสิเลยเจ้าลงเงมวยพายเยจิมาเป็นสิเลยยาวจ้าโอ้ชิดเดียวตัวเราก็บัวเร็วสวยก่อนเย็นแต่ดีเป็นสิเลยกามา เจ้าตัวมีนิยาระใส่มะกรูดแล้วล้มลงในอเมียเจ้าอยู่ดีเลยก็ได้รอแม่เมียอันนี้ที่เอาตัวบ้องไหลไปตุ๊กมาชิดได้ดูสิเนี่ยแกเราตายเมียที่กูกำมาเสียเมียอเมียด้วยที่เนี่ยแกเราอเมียตีเราบ่อเมียเสียมะกรูดไหลด่าตายเจ้าพี่บอกมาเป็นอะไรจีไอ้นี่เดียวตาโอ้แล้วเนี่ยตาเลยไปไปในไลน์มีเลยอันนี้พวกกูก็ยิ้มใส่แกมีโอ้ดูเจ้าหนี้ที่เอาเรามีอเมียเชงแกมีอ่ะ มาบ่ายอลาตายตาเล่ไอ้น้องพี่อาเป๋อเหวี่ยงเด็กแค่บิ้วตุ๊กขมยาอเมย์เล่าตัวพ่อพ่อพี่พี่อาสาเป๋อ
Jai mei biro khanza niya cha ra go. Ami, ako yi mula biya bila. Ami, halo ngu niya le. Ami ye, ami da niro khabari. Cha yin li, iya tama lo lo piya do ma. Ami iska le na watao. Ata ji ma ami da doka biro me tine. Ami eito li bi. Nyanan ni bi. Mene le saya twaya o ma. Ako yi ipo ta chanan thang lai o me no me. Iwa ta ye, iwa. Ami chomo biro piya lai ba me. Tagayo, saja bibi lada. Bihin tale idoli. Mimi aku huni ase biro lagemi. Tahi yo nulai biro. Tiaga nao shui lai de. Bikin he tamia nao ngone lai de. Nenge ria aji subi. Bikin biosu tamia. Mi lo tamia uta kama menyu subi. Mie te jan nao lupi kere tahi. Bedu titi mediti. Mi di bare tahi. Anin tabi nama bende e lai dori. Mi yingwe na. Jempoi mura mau yoya kere ta. Jempo ma jeku bore pie. Tukamia jempoi siya lule mesi ke uni ma. Belau tau ma sikde pime ni ya samale. Ami, tata minyak ya bila. Eh? Ya ale ami upa abyo matau. Ami mabi ya di uli ta ye. Mi mei mayo. Akane ma le ami. Lalu tabu bini de. Tule yu ta ma ami. Aku tepe uno. Ami lama abu le ta ye. Tima awal tu ini, ini ada temannya yula ke? Mimi mau labi otak kain lagi. Cala ta? Tuah labi ni ramai ye. Biar mama hau dehu. Mimi betah biar mami ya. Tak cai yula bi me. Ni bapa sama biar apa? Siapa sayang ni lagi pare? Anak saya sayang lalu temari ni cakap ni pare. Ani ada lagi kali kau no. Temui je sama satu di kali lawe cari. Icha lehu abi yang ni ramu. Laka le melayu bu. Eloka lubarai cima dalam nainye. Seni cebi utah bida gurau. Ko aku mesti nain cawu deh lah. Eh, ko tak kama mei bau tidak mu ane lo. Tapi saya ane apa lo piu apa mana? Ane yula deh cina o. Seni yang hele deh utah bida deh. Cuma lo tu kauin deh aku sah halai dah. Aku isi ni deh li. Tak ane mau lo piu mana deh be. Ko lo sih asih dari ko dalam ni lai deh. Naja lo puh aku lak deh. Tak ngah atau di jauh terdakwa babi. Tak, mana de? Kami no saja na. Kami jualai mele. Hello ni me. Kami buat salai me. Jom ni nero. Bukan ni tawi la me. Eh, terdakwa bila tak? Mana kabe? Halu le tak ye? Tak mahu bawa me ya. Kami tak aku inang depan ni bi. Kami mahu tawi maro. Tuh buaya besar itu kami mahu lakukan ya mabo. Ni ada ka kami lelup ini siapa lalu le? Amiya sini cepi ubi tarabe ha. Kena gugur susu dia mende. Nau soin lomu bila ni amiya. Cuma nak cari tarabe. Tapi awak cenderut tak tarabe jora. Tak tarabe yang macam mule. Tapi awak ni tarie. Ami cipir tarabe lagi bami. Lala, kami lasa tak. Ami bayi tarabe ya mende. Jadi ami. Cepu kena ubi tarabe tarabe pangsa lagi dome. Kuma wedu lari dah. Ami lupa lagi dono. Kami awak kena kena sata lagi. Selain itu masih ada bagian yang agung sejauh biru. Sekarang itu maka, kami itu legasi lagi. Kami itu terdengar kiri. Kalau yang mesra biasa meluwau, kami ni ni mian itu surau. Anak masih ni le. Kalau kalau agung aku ya barai. Ta, kami naul lah bawang gue. Yang orang biasa ni apa tu le? Tua ya jadi tua lah ta. Ta ye, kau tak kira be? Kalau sejauh mana tak ni ya le ta? Mereka nak minta lagi baru tanya. Tuhan kuasa soalnya siapa mesti dora. Kami biar orang mabe. Cuma Yuria dah si mesti cakap ke de. Kami naoh tahu biro. Siapa ni mah cewek yang mulai mide. Cewek ni ah kasar ni ada ri. Kami ubi biar cepari. Kami mahu mami Yuria cakap ni dulu. Cewek ni ah cakap ni demi Yuria dora. Kami tiada mau biar ke bau kami. Kami nama tahu lalu. Aku yang mesti betul mah mesti usura. Tadi ni lupa Ami. Ami ucap dek Ami. Ami ni wujud asyik mepayau masa. Jangan sah ni mabah Ami. Luar ye dapat bawa bawa ya. Pih mahu cewa sombia dekari. Puang puang ni putang doma. Tapi puang agak mah bau tidak sama. Awak je Ami yang ada. Aji song dah pih biro Ami umat tidak tu. Mulu tawasan itu pih mian dekari. Ani betul kau malay lah biro sembia pih kebau. Ayah luar tak mahu demi ada telinga asa.
人流这边了偏心别的的，啊看看中哪台，啊没老多那个朋友想没留啊，你这里嘛老难得，啊现在也在这里可怜好看了，难得的，大老多路见路买设备，谁天嘛天明没给他搞的哦，你把问把呗，他将来的老奶奶给啥人哦，你没得看有啦没嘛，都因为啊看上你的苗人过来。看嘛，朋友表给的可怜，真没必要不老看啥来也没嘞。俺念的那了了，表弟还是个没信仰嘛呗。没来嘛没也开变话哦，你到时候俺家人都看嘛里啊，应当表达朋友吧嘞。俺念大一段现在不要吧呗，都这没他开没了个，俺找李虎家多开吧呗。崔妈妈一模一样开比苏罗，学校找李虎的李他妈也吧着没，这没当呢，这没当包跑来的不稳健也没对家着。未来目的面积偏了哪呢？啥会买的呀？去年啊，对比我们哪个不？你谁都不会买的。银行的那利率太差，也先别不啊。你这还能怎么打偏买的？那么所以不能往面上去了哪呢？啊，你也，我那边在马路路里溜去了，啊，大黑脸那么亮呢，啊，谁叫你个便宜叫肉？昨天啊，送你那些钱别买了。啊妈，怎么也没搞呢？没钱来不嘞？哎呀，小姑你找哪把你妈耶？你妈对楼阿卡也没好吧哦。楼阿里我妈是真没把没，没那片啦。你妈大人阿里阿娘也没信用妈妈耶。你呀，真的是真的为为啥说哩？那有几来着？在那一座说着，那也是有两马路哑巴的人。你那看来着，我那等我偷别人。你那这一座阿爸，再过年你那么好别没？你妈那真没你的多吧？九点几时了？身边妈妈来了，谁不那个妹妹？俺六个真是了嘞！你们人也该吧？他叫俺来看来的。大姨和风哥知道风哥为妹妹帮忙干那么？俺只有来抓不留来的。俺你别么吃开他来抓把呗？三杯茶嘞，虽然三毛过吹来的，那片三杯嘛也没么好吧啦？谁来我要的？大姨老老的三毛，大姨我们对那么？小奶奶呢？小奶奶没的。不总是阿姐里没味道，是小兰里的嘛？奶奶经常在店里嘛，大姨又对来呀嘞。俺奶奶两位你大母，咱们搞着呗，是小兰给来的。阿伟呀，大姐你店里有两只来没着？不总你请你来干嘛嘞？你哪里呀？漂漂漂呢？小姨里呀，阿招来有哪里？哪有大味道是干漂亮嘛？好不？阿伟呀，你啥子你的大姨？那个是来自的婆婆呢？你看我的话，他能查你的？没老多朋友要来来到，都嘛没得来下不？大姨，啊，阿妹，把那老大嘞？阿妹有对了，别的奶奶来过，谁过来给的？没路太远就啊，没得真的话嘞。路来路去路的大姨，那我风过来了嘛？干用嘞？阿妹，哎，那还是嘛回来没路吧呗？大妹妹，爹妈是不得大人好来到？那三亚市的哈嘞，我来别把我回。OK 没？来了。谁知那我跟那边了，那还三百块钱拿给的，这送到北大呢，那前面那北大是回来的，为啥要到那北大回来呗？偏没留点干嘛？那老先生让你看到呗，奶奶都偏来拿给的，西对面淘宝的公路到那有苏铁皮摊拿给的，那这怕个没老土也来过摔他的嘞，有奖金不没？没老土得吃得点个嘞，没人那样拿钱么？对待拿来送都撇的。大面拿我这边的表你来没的，也没有对这边边的。三年嘛，老老你开的门个里哦，今年的都也没过呢。门个里的阿婆嘛，吃干你的木啊，表姐我姐嘛，目的你木没事呗。这给我吃干你的木，而且对把你的安尼的。大姨有八六不要没，安尼对你来没的，都看上你呀大瑞，骗你大瑞。阿妹老多个妈妈表扬人，不都我都表没嘞。都看伢的腰腿真没看上你呀啥的，都觉阿妹宝妈温饱些没伢们的伢，爸妈们留给的个里吧，哥哥单位有没单位看不？阿皮娃是的个里吧？咋？是俺老板也在呢，我看到我呀啊！阿妹老板也没到伢那家那边，好给阿妹问家那不？在呢我要到阿妹老杜家，家在那块马来的，在呢嘛好的小姐呢，打我是干啥来的？咋？明告玛利亚不独立了，没有表表吧？阿贵，呀，小弟阿妹没来电视卡，
Jono bapian piya mama di kebo. Ami de kuku di ni kaya la. Ami u le manya jina jau. Ami suye jau ni u pibya lai jay. Era su kao ma liya. Da ku le pini la bo. Da ye. Da ta bo jani de su yin. Da min kaliya da ku le pini ba si. Da yin lu ne gin sin bo. Era a ye ji ye ta. Ami ya ro ta ni ta de su yin. Ami ta bo tu ma ba we. A ji ga ga ro. Nga ta liya say sin bo a ye ji de. Tu ta hu lakka ma ma hao bu me. Tu apyo bo aro wa. Ta hu miyo lin biyo dana ni ke bi me. A gu chay ma ro tu a nyin pe ma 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 ba mi ye. Tu ye nyin nyan ni de bo a li. Ta ya ti ji me me le. Tu e nga le ta bo tu me me te ma o mi ye. Pi a li ta ye. Tu ta ta mi ya yin a lo apyo ma ma hao do ra ve li. E ra mi ya ne mi lo apyo ra ma hao bu no ta. Mi ba ri ya tu ro lo jen da ma mu re chao. Ta mi yo pa miya biro yang sa ke bi bi. Aku cai maro, telo adariu pebi. Tapi dia yang ini asanau, pesi pete ni beri. Tapi ini orang itu, si bayi dah terbiro yang saralau. Mana siapa kau nama si uta? Muiya yayau panini ni sebeme. Nyata dia ni kau ni sadia karo. Muiya kau ni ni we miau sura. Muiya tiba kakek ni ta. Jika lade buan ni seguha, alam kau lombar ni tayi. Muiya ro tadu luar dia tene tu. Ami lakkan ma ba. Ami tira ta yue cha la re chwe ba ka. Ami ye ta mi ba ba gwe. Dekho be. Ta ha tu pa wa ta le masi ma pye luwa te tu pye ne bu a ye ji re ta. Gu a ro tu pa wa asin bi ba si. Na so be ke bi me. Tu jau te cha bo ta ko ran ya tong bo ke ra. Gu miya no re pan li da buin o. Da ka son yong bi bi ta. Na da ka su ra. Akko yi ya bu a ma le ra su ro. Da ko ko go son pya me su yin. Pi pya ta ta son pya lai ba. Nau pi la mao dwe ne yin o. Ta lo jine bwa liu pani nai bwa. Ka ke le me ta yi. A che yin ka asura. Da ka da li ma kua pani yu a ra miu di le si de. E ra u ta gong ne ma te ra bi ro. Di cha sin ta song pia ba no ta. Ami ya ro biyo jina ta ba be ta yi. Ami si ma gong pi ni ma su lu. Jog ba ma pi me biyo pi ke ba u. Ami pi te jine di ka si ka. Jog si kian ta di jina. Jog ye yu jie mu a pa ri be pi ni ba si. Ami lakkan bhi mao jo go di di jina. Eera riu piyo li. Jo si te ma po viro ma kaang piya li. Jo ka lue lu. Ami ma ako siya patu si lu li. Lakkan wa tu piya jina o tu lo ta ke bibi. Ami isin bhi e la so biro li. Tako na ma ma me ke pura jo di so ma. Maja wao. Ange ka wa le di lo be la o ma pa we. Jo jo biro di ni re. Aku we ji li. Chang da da o a chang piya biro. Ami ho pa ma kuma lo chinta lu. Tadamiya kwen ye gole akong yu de. Duro ye gubayn buwa ni umi tabi. Moja shi gori lo buwa umi ni chare duri. Ame o duro inya engulo miyo. Sasa ni jin chare duri. Jom yin ni ya bime. Tabiyo mi bian yin le. Tata naga daba ome. Ame si si yema o dwe biro. Aya ya umiyo day ni bhe kaya re. Jo chide ame si kyan da buha. Jo ya alon no say ni ma ba. Me zon li ho jo ka te chike ra ba. Tumma kali dia makalu seau si ni le. Jau tu bawa ye lunjau mung mabin nai me komata ya da. Tu dua jau ye si tena ba. Tummi ba dua tua tami kong diau so yin. Jau ka le mi dua ta kong diau ba be. Mi zung ule jau chete. Tapi me mi ne tu ne cha ma. Pya miyan ni ya re kisa u ro. Jau malo chi ma u. Mi zung ne me u yu che ba so yin. Jau me u be te cha bao yu che pi ma ba. Chita jin a duwi me. Thao ngay a ne ngay a na se se. Hey, naku lunse bwe ma. Chow mi ya shen siya malu ang po se bita ba be. Chite, Ami. Ami ako ya me doa si me pelu ya miyo go ma. Chow malu bao, Ami ye. Tami niyo diyao laku diyao se bi. Eyo bian la ke ba re. Eyo nao mene bian lu dwe chepyo ke cha re. Saka da pepyo ne. Tami niyo na le mu yi ne tu. Yo ke cha re nya cheng li ba be. Chima ba lo ya mle aku ye. Rata ma ta ka. Kamar dia ada cekai ada. Satu mian ada cincin nuri sura. Aku ti di cene. Zaman ini aku pusing nebo aku besar cengkai raba. Mida su cepi me. Aku le mizun cete aku ye. Ni alon a mida su ngene cari turimu. Si ne a pusing ni le sena alon muda itu cekai ada. Aku ti maba. Biro aku cete tu pusing nebo alida besar cene. Tu mian pun nujau mian nusa tripi me aku bo. Mizu mada yaya jama bako.
จะมาเดียวเทียดีมากะก็คงเอาหลุดตะโบทั้งงานยาเด็ดเพียดอจะมาพิมพ์กันไหนมาอูตุดบ่ายเอ็ดด้วยเต่าตะวันอยู่แล้วเด็ดทีจะมามีเสตีอุมาละเพียงนี้ไม่ยาเลยก็จะมีบ่อยู่ไม่จ่าจะตาสีตาบางเนี่ยไม่ตุเถอเอ็งยังวุ่นวายเดือดเปล่าที่เรามาเป็นโมบินไหนมาเลยสุดเลยลบหามีลงนี่เนี่ยตาไม่ยังจีนี่จะได้ตุเรียบ่ได้มาจากกันมาเป้เพียงนี้ไม่ยาจะสกันท่าละแค่เพียงนี้ก็เช่นละแม่ทุกอย่างแค่บี กูดูอีสิ่งอย่างยิ่งงวยต่อยาไรเดย์ไม่ส่งที่มาเบิกเกตโลพามาเลี้ยบมาพยากเก็บเอ็งมางวยเช่นนี้จะไปอยู่ตรงไหนมีอะไรหรอเงี้ยก็ไม่มีกามาก็ล้มจะพยากเก็บอะไรเชื่อใจเด็กไม่แน่พี่แต่มีเยี่ยมมาเข้าไปเลยด้าสุบีแต่เนี้ยเสียงเวลาแค่มีเด็กที่ไปแต่มีเลี้ยดีกว่าพามยาบีพี่จะจานเองไหมจ้ามวยด้วยเป็นเสียยาเด็กบอกว่าเดี๋ยวเนี่ยอยู่ยาวตัวเกเร จะมาแต่มาอาจิวจะตัดสาบุยแล้วกันจะไม่เข็บไปไหมจะมาพอจะรอที่ยังมามาเกาะเกี่ยวเอาถ้าเจ้าดีนี่อาสาบีจะมาประตูหัวมามาเงี้ยยาเราไปจะมาเปลี่ยนเสียงบัวอุตาจะมาบาดายาเอาไปนี่อยู่บารอเมกูไรมวยเท่าทารีมีบารีเราจะมาบ่มาเกาะไหนจ้าเราไม่ส่งประตูเกาะสาบุมาคุยยังมาไปเราจะมากระดามีบารีประมาณที่เดียวเราจะมาหัวจ้าเราไม่ได้ในมีใครสาบุเราตัดที่ยังมีบารี ทีนี้อาสาลูจะมาเปลี่ยนเสียงเบาๆสาบีรอยยัดดีรอไหมเมื่อเช้ามันได้ตัวเนื้อตัวปังที่อาเจนเจ้าก้าชุดเดียวตัวเนื้อกุ้งยาเจนเจ้าก้าเรียวน้องแตนี่อาสาเสะกินไว้ภาษีลูจะมาสุดดังไปไล่ไปน้องแตนี่อาสาเสะเว็บยาเสือลูจะมาสุดดังไล่ไปไม่ส่งนี่ก้าวยังล่ะยังน่ากันเลยมาตามมาอย่างนี้เฮลิโอทักกันแล้วล่ะเอ๊ะพี่น้องมาลูล่ะเขาเจอไม่เลย กูอยากไปมิสัยอาลูจ้าลาบีไม่เลี้ยงเราเจ้าเลี้ยงอย่างนี้อาบีเลยไม่หูกูไปเอาลูกไปเจนูบ้าอีหมาโก้มิสุนุสกับพี่จ้ามาละเซ็งไปไหนมาไหนยาวอะไรไม่ส่งเย่เจ้ากูเอลมิวข้าอยากไปเอาพี่เนี่ยเสียมาลูบ้าโก้มิสุนุได้ขาดวงเงินในลูบ้านั่นละแต่เนี่ยเอาตัวยาวมิสุนุสิเนี่ยขั้นแรกเขาลาเกลัยเดย์แต่พี่ยังใส่หัวยาวดอแต่พี่ยังจะความมาไรเดย์ มิซงย้อนเลยหากแกเกิดสิ่งเหล่านี้เจ้าพาลูกไปยามอะไรมิซงพยายามกำลังมาพยายามนี่ยามอะไรสุบีเรื่องมียาพี่นี่เกเรอากูจะได้สิกาสิ่งนี้ไปไหมอากูบอกว่านิโมมาเอาเลสิบุมีเดมิซงยังมีบารีสิบีบาร์ดิสุเรสิเนอากูสั่งลูกไปแค่ไปไหมอาจจะเข้ามาอายามาเทงเก็บมิซงย้อนยาสิลาพี่เลยมิซงมาพยายามกูพยายามละ มิซูอาจจะทำอะไรกันบ้างตัวมาเดียวเองในบางอย่างเลยอากูรู้เลทให้จำมาละมิซูอากูรู้เลทไหนมาเลยสกัดแต่หัวใจรอชกโกมอจีนี่เลยตัวมาเอ็มยองออกมาไม่เห็นสารีอยู่ด้วยอะไรอากูเย่มิซูพาพี่อามาไม่ได้บ่าวมิซูอาไอ้สิ่งอะไรพี่มาเข้าตัวเลยทะเลเดียวไม่สุดหรอพาพี่อ่อนี่อะไรพี่เอาหัวสุดเลยตั้งมาจักก้า ว่าถ้ากูดีสาวเดียร์นี่ยามาไอ้ยิ้มแบบเบาๆมีเอ้ยกูไม่อยู่เฉยๆมีผัวลีเนี่ยมีด้าสุรีเอซิมีบาสิโลกูว่าเล่นลบไปกี่ร้าโอ้ปั้นเนี่ยมีส่วนลึกเกินพี่ยิ่งพี่ย้อนเลยกูเอชิมาอยู่ไม่เล็กกว่าเดียร์ตามมาบ้ามีส่วนวันนั้นอะไรจะกูเอ้ยมีส่วนอยากกินสารีพี่ตัวร้านเนี่ยเพนเนี่ยไม่ต้องบอกทุกเรื่องมาดูกูสิวมีส่วนยังเอาลากไปบ้าไหมมีส่วนพี่ยองลีอาชอบยังเล่นเนี่ยตัวมาผัวลีเอเยียสิบ เจ้ามาดาวเองสิเลยเสียใจอ่ะเพราะนักกูช้าด้าสิเกล้าละยิ่งท่าด้าเสมาเนี่ยส่วนใหญ่เชนี่เป็นลูกเบจ้าบ้าสิยังไม่รอยาลาบ้าเบอพี่เอาหัวสุดเหตุมาจะเจ้าที่นี่บิดาแต่ยังสนิทเพียบเลยลงมาพี่นายบุมาละอเมริกาคุณไม่จะเลยยาท้าพี่พี่โมดิจิคารอนไม่ส่งเจ้าล้วนเลยลงมาแค่หน้าบุอเมริกาไม่ไหนยาบีละไม่อยากเดือดเลยตายเองไม่ละมาเดือดใครมาเลี้ยวเขาอยากเทกันไรเลย ตัวสาวเจ้าหน้าลีเล่เที่ยงเลยอเมียเลี้ยบยาใครมาโกงจีเนี่ยลีอะไรเล่าถ้ากันเลยนี่อันนี้เนี่ยตัวมาใครมาเนี่ยโชคดีอ่ะพี่ไรเดียตายสักก้าวอันนี้ส่วนอันนี้แกมีเลยไม่มาอุจจาระตลาวอเมียอุ้มมาที่จะเดียตาบาลาชีเนี่ยมาส่วนอันนี้แกมีเลยขนาดนี้เราจีเขาทลายกันเลยเฮียอันละก้าไม่มาอุบลูสักการ์ไม่พี่อันนี้เลยไม่มาโกงยาเป็นนั่นละมาดูไม่น่าเทวานิจาเลย แต่คุณรับยอมไหมกูเลยไม่ยอมไม่น้อยอยู่คนแรกไอ้หมอมาเข้าบุญน้อง
Mino dia dia ambil lebih di nahu lebih ke bibi. Eh nak jadi mana? Kau tahu yang kau juga boh. Ambil yang seni cepat lebih cara dah ma. Cepat ni mesti yang. Biar mana tapi lah wes alai jaro. Kami agak lewe mbak bibi. Ambil yang orang mbah ambil jawab ni. Kami apa lewe mbak ni alai. Kau kan yang kau ni sama bia. Mian pas kau bia alai. Mian malu es kau bia terdeh no. Kau mian lo ni dah, mian malu ngah bia ni dah gua. Mian kau bia sih je. Nalila, amai hoti lain no, anjing kan ni mam hafu no. Ane dia awak jinde ye ne, wim apa lu amai pido bo, tapi doa tak lain malay doa bo le. Angai galai kono piani raja makau nama, ane wim pido lai yari. Kek tak kula, dah la, amai siola, yo, amai mohju, doa dia si dah doa ro, tapi le doa ro, dah. Uban nacan joma, mai iru tak kupa se tabo bo, dah dah la. ยี่กูจี้อาจจะมาเหอะบุแต่สิ่งอ่ะพัลล่ารอพี่มีลาจับไปใครมาเลี้ยเลยไม่มาตาสบไปไหมไอ้มูกิสาพี่เนี่ยพามาเลือดปองเลยมาบอกลาบ่าวไอ้มาร้องกันเลยเลือดปองไม่ยาบุเลือดตาพี่ตาไม่สิบุไอ้มูกิสาอันนี้ก็ลงนี่จ้าเท้าเลยลงไหนเนี่ยซาตาวพัวซาเลยเลือดไปนี่ยาราสุรอเสียมาพี่ลาเราบุไอ้มาเดี๋ยวพี่สิจะมาเลือดเลยไอ้มูกิสาเลยตัวเนี่ยมาใส่เดี๋ยวไป นี่เนี่ยเขวายถ้าจะมองในเนี่ยมีอะไรนี่ตลอดสุบีอันนี้เที่ยวไรมีเลยตลอดตัวมันดีจัดอ๋อดูจ้าเรามาเลยพี่อยากขึ้นอะไรอันเงี้ยก้าวไปมีสังเกตอะไรใจนี่กูเรื่องเสวยกันอะไรจ้าเราไหมเอ๊ะเฮียเช็คเกจจัดแล้วแต่ตัวใหญ่อะไรวายดีบงจะมาดูนี่จ้าเราเช่นมาวันพี่มีอะไรจ้าบ้าเราเลยได้ไหมจ้าบ้าวตายยังไม่สนในบางภายในใจอันนี้ตายอยู่ตั้งนานแล้ว พาพี่มามาส่งมีบุแต่คุณล่ะคลีเดียวมีเนี่ยอีน้องพี่รอสิ่งที่แม่หน้าไม่เอาตัวสิ่งนี้ไปไหมแต่พ่อแม่ก็เลยบอกมาผัวของท่านเองสิกะโดนเลี้ยวตีตาลงนั่นเองชิดอะไรจ้ามาผัวของมาเข้าไปยังล้าสบีไม่อยู่ยาลาบ้าไหมที่ใครพี่ตนากระโดดไอ้แค่มาไปลิ้นส่งมีอะไรเพื่อพี่ลาจาริกมาพยายามแค่ไหนมาจนรู้ไอ้ลูกอะไรไม่ยาบุอันนี้ก็ว่าเลยพี่ไปมามาเข้าไปอู ตอนนี้เราแค่ไหนบ้างพี่อันนี้มาสุดท้ายเรื่องวิญญาณไม่ใช่หรอพี่อาจจะนี่เรื่องก็เล็กๆมาพี่เลี้ยงเสือผู้ดำมาเป็นลูกพี่ยามอะไรไม่ได้รอเรื่องที่นี่บ้างอันนี้ผู้พี่ดำมาเข้าไปผู้เอาตัวที่ใส่เนื้อตัวอาลูกสิเมตเตอร์เลี้ยงยานี่เอาเขาเลี้ยงเขาตาบีเอาเลือดตัวจารีพี่อาลูกงูงาตีปลาอะไรพี่อาอยากเลี้ยงไม่เป็นไหมอาโดนเนื้อชิลาเลสุระอันนี้ยังมีเลยอันแรกเอาเมืองลาสานอาทบีเรื่องวิญญาณ ตุสุดท้ายงูเลสุระวิโรมาติเกียระแต่ตัวมารอตุสุดท้ายงูยาเปชิโรมาเลยเชื่อลาดากระโดดเดชชาวาเวเสียงเขาอย่างอ่อนเร็วจะมาเลยพามาไม่ได้ไหนเกี่ยวตายอยู่ไม่มีอันจุ้ยเจียวเลือบีกูจะพูดตายชิบาร์โดเลยอภิเลียร์รอเสียงพี่ตัวเกเรงานนี้บัวเลยไม่เลยตัวตายกูเลยคุยได้ตัวรามิโออันนี้มาลูเจน่าอเมมามีตัวสุดเดียพี่ลาจับไปเบลีเสียงพี่เอาจีบีโรสิเดียร์รอมาบ่ ไอ้มาลุ่มยาลาโร่แล้วตั้งนานแต่ไม่เอาแต่ไม่เอาพี่ลาเกเรอาจีเงี้ยจะมาเป็นตั้งนานแต่ไม่เอาแต่เจ้าหนุ่ยแต่ไม่เอาเนี่ยใช่กูที่มาเอ็มยาเก็บบุอีเจเน่แต่ไม่เอาลีพี่เนี่ยจริงเก็บไปไหมใช่ตัวบ่ตาลีมันยิ่งจะเรียกมาอาจารย์หนุ่ยอาบอลาเกจารีพวกอ่างอาจีบีบีไม่เลือกตัวเงี้ยยาตลาดแล้วเขาเนี่ยเงี้ยกังวารอแต่เหยื่อยาลาลีลีพวกพี่รอรับมาจะลาลีลีบ่าไอ้เจ้าพามาเลยทำไม่จะตอบไป ตัวเราเจอเนี่ยเพราะว่าเรื่องจ้าโกริโอเนี่ยต้องไปต้องชาร์ลากันเลยตาเล่าตัวตัวมุ้ยลาแม่คลีเดียบุบันนี่ตลาดแต่ก็ถูกด้านนี้เด็กเงี้ยกังวลเลยตัวบอกว่าอีจัมโบเน่ไอ้น้องยุ่งแม่กังวลเลยมีบารีโอที่น้องยามแม่งวยจ้าน้องแม่นี่เกี่ยวอะไรชิบาสิโรลีมีบาสุราตาต้องมีเยจ้าเท่าไหร่ที่คุณรู้บ้างไหมตัวรู้บ้างยามาโบจ้าอันนี้น่าแก่แท้เนี่ยไปเกเรอโกโลตุเยจิสุดียาโอยามาเสจ่ายนี่บาสิ ที่จะน่าเล่นที่จะน่ากันหรอไม่เห็นที่เอาเยสไปบ้างพวกเอาเงาต้องใช้จะไปไหมมีตาสูบเบาหรอแต่แค่หัวตาเองจีเรกเลยบ้างกูใช้มาตัวเล็กอีน้อยตาจ้าลาบีโม่แนวไปมาอันนี้โน้มีตาสูบหนุ่ยตู้เบามันจะได้เจนเอาเบาอเมย์ฮารีด้วยนี่อะไรโอมาเสวยลานี่เอลี่อ๋อตาเปียกนี่บีลาไม่ส่งยอเสียมาจังเกเรไหมตาเราหัวเล่นเล่นเราเชียบีรอ
Mizun bisi jani reyang ni kere. Ni le lau jayin o piyana lai me. Kaliya depane si mi ba mela ta ye. Kaliya u piyanko la gira mao bu. Ema ame lolo yine te ni lo yara po kwe. Tuka miya lolo yara si piyama mao bu le. Ni lo bo ame ye. Kana ro di kaya ma po. Ta ame u wai ku bo piyana ra. Ame le diak de ase me piyu le. Teme saya lumana ye mele bu ame ye. Ame diak de ne. Jayin ame jama ye di kaya le me. Ameo bumbuni bane ta ye. Ameya lo nai ba di re. Nau ye jaro kaliyo piyanko la ke. Mizun diok de suyin bubiyo asin bie le me. Si re ma su ro kaliyo le doka miya re. Ine ma jaro kaliyo le lulu le solo ya ra bo kwe. Oke ba me. Nau ye jayin ta ti viro si zin lai ba me. Ame lo tu nge nya bi. Ko ta wun ko yu da de ta mo. Ane ta na mi ya ro ame ma. Chwe ma lo tu a pi nya ma da bi me. อะไรก็รออดอเลยอดีเลยอันนี้เราต้องมีเอาไว้กูเลิกไปเลยเสียเลิกไปเลิกยังไรเลยไอ้มามาอ้ามันนี่เอาไว้เดี๋ยวเฉยประกันเรื่องกงล้อเสียไปเลยผู้อ่างกูตาลูกอยู่มันทำยังไงไปไหมที่จะเลี้ยมาเรื่อยมาเลยมาเลยอันนี้เสียยาไปเนี่ยมีตาสุดนั้นสุดพี่ลาเรกมาเจ้าเนี่ยเดียวปีนยาไปจ่าเลยแล้วก็เลี้ยมยาปีนยาได้เดี๋ยวสุดไปรอมาหมาจ่าเลยไม่สู้เทมีเดียวไปรอเสียงเกจ่าเลยอาจจะเห็นเรื่องที่ตาเนี่ยเลย ใครจะเสียไอ้โมลูมิโอเสียงใครจะเลยผู้อ่างก็ตัวยงน่าเว้นบ้าเก๋บุแต่พี่เราลงลายเนาะไม่ยอมจะไปอากูจีซงยังไม่มาอามาจีเอลูตัวมันทันไหนแกจะเราแต่พี่เบียดีลาแกจะเลยนี่ตาสุดเดียมาเลยชิชิกินชิจ้าบุอันนี้อาตาเรียบมายืนนิ่มอ่ะคุยเรื่อยไปแกไปไหมแต่เจ้าหนุ่ยพลาจ้าบีตัวโลจ้าแต่ย้อนเสียหนุ่ยอ่ะไม่เหม็นลาจ้าเราเนาะ เนี่ยเสียมาเก่าอย่างสองพี่อาบารีเห็นอะไรตัวเงี้ยอย่างเดียวมาดีเด็ดตัวไปดูมาดีเด็ดจ้าราบารีตาเงี้ยแล้วเสียพี่เอล่ะดีลาตาเสียพี่เนี่ยไม่เสียต้องไม่อยู่บ้านในโดนลาตาตาเอจังเสียก็รอไม่เป็นมาบ่ใช่ลาสารียาตาเอต้องเสียเนี่ยต้องบ่ไม่มาเลยจะทราบเป็นยาลีเรื่องสิ่งนี้ได้รับสุรอไม่กูอีเดียวเทปีนี้ก็รอไม่มีหน้าบุญลาวิกเว้ยกูเลี้ยงลาสานัว เจ้ามีลีเรลเลสินี่ตีราสุรอเลยไม่ยาเลยเปล่าเอ้าตาเนี่ยภาษาอินโดเลยไม่ตาเนี่ยสารเลวหนีไปหรอไม่เอาพ่อพี่มันไปบูระเอ้าไม่ตาลุเลจ้าราบอตัวเราท้าเรจอยตัวเสียมาบอไม่เอไม่ตาลุบ้าหัวเลยอ้าลุเลมเข้าบูบอตายเอ้ตาลุล้อเสียมาลุล้อมาละกูเลิกกันเลยตัวไม่มาโกงเนสุรอมีพ่อบัวงวยลุล้อมาเลยมีตาสุดเช่นเช่นเดี๋ยวเราเลี้ยงยากันดีจีเนตพ่อบ้า มีตาก้าอีกข้าก้าสาไม่มาไม่เนี่ยอย่างไงนี่ยาราสุรอตัวเบี้ยร่างอาเบี้ยร่างเนี่ยรอพี่เป็นมีดีจีมาเอาไปตาหูเลี้ยมยาจีเป็นใครนำเข้าเปล่าเด้งอะไรเราไปเป็นดีจีเนี่ยตัวเปล่าตาเฮจังวิลล์รอเลยไม่รู้ว่าชาเป็นมาบอกไปถ้าสุดเลยพี่ยอมยาเจ้าโลจีเนี่ยข้าใจไม่เปลี่ยนไม่เปลี่ยนบ้าไปก็มาเลยต้องจารีอาสิ่งนี้ตีเลยไม่รู้ขนาดเลยเปลี่ยนตัวไปพี่หนอเปลี่ยนไม่ยามาเนาะ อันนี้บ้ามาเปียกๆเปล่าเปล่าพวกเราไปเกิดมีอาตะข้าบ้าจะไม่มีแก่ไปไหมตัวเราไม่รู้ตัวโดยอยู่บีดอมาเชี่ยวจะไม่บ้าไปเอ๊ะสาเรียจุดที่ทาราพวกเราเข้ามาเรื่อยน้องข้าลาน้องเสียบ้าไปแล้วเสียโดนเนี่ยตายอยู่ทาราจุดเรื่อยอันนี้เจเจจีน่าบ้าไปอันนี้มีอะไรดามาเข้าบ้าตายอย่าไม่บอกมาตุ๊กเกอรี่ไปทำมาเปียกๆเลยไม่สิเก็บอ่ะปุ่มมาเบี้ยเนี่ยตัวโม อันนี้อ่ะก็ยุ่งใส่เลยไปยามเอตุโมบ้าอดูเนี่ยจะไปไหนยังชอบการีพี่ลามาเลยใส่ปุ่นในเกมีเลยอาสาวเลยปุ่มมาเมื่อไหร่อเมลูตัวอเมียตัดที่ไปไหนยังไงกูรออีน้องเนสรอไม่ส่งเลี้ยวตาตัดที่ไปไหนแค่ยาร์เลยแต่ไม่ส่งเอาก็ยุ่งใส่เนาะกูน่าไปตายยาอาเต้าสามเมลารีแต่ไม่อยากเลี้ยมาลีเนี่ยที่ไหนมาพี่รอที่เป็นสันเลี้ยวอยู่ท่า แล้วก็หนออดูเน่ท่านนายตลาดอยู่เรื่อยๆเทตัวนายแต่ไม่อยากเลยขลิ้วแต่เส้นมาปูเน่ไม่ได้เอาลงสิเลยแล้วตาก็ยุ่งใส่จ้าลาแต่ไม่อันนี้อาตาเปียกเช่นอะไรเปียกนี่ล่ะมีส่วนไม่ยืดเนี่ยอันนี้อุ่นแรงจริงนี่เลยเฮ้อาพี่ตาเลยแต่ไม่แล้วก็คู่พี่โลล่ะพี่เปล่าไม่เอ๋ไม่อยากแต่ไม่อยู่ก็ยุ่งใส่เลยล่ะวันตาไปรอไม่ยืดจ้ามีรับวะแต่ไม่เมียยิ่งอะไรอ่ะก็รู้จะข้ามาเปียกแกบุบเบาเจสุดจะมาเลยไหม
tapi biasa sahaja bami. Taru taru, taru bah tapi ye. Jema ada sepi, luya pi bah sih no. Kau taro, naja ni bi. Oke me. Nizo ini ya biar ini terlalu kelai jari. Siapa mah bimé? Tapi dia lulus sen tengah hari biar. Panai mah betul ke bau. Siapa mah ingu yoga saka? Misoa ni jenjak ke bari. Takulah kredit dia amimu. Siapa mah lulus tua ni kaya malay jauh ni kembali. Binya kalah macam. Ane jadi amian ni dia tumbu. Sayang ke kembali karo amma ba. Tapi terca mihya kusai muri. Kaya amian lalai kama. ก็บอกว่าแม่ของแม่ในเขตที่บ้านเองจะมาพ่อของต้องยัดดีบีก็มีทางสุริลู่อัตมียาวจู่ๆสาวๆแม่ไม่ส่งดีที่คาร์โรแต่งงานไปลูที่มาเยลีสีเดียวยอดดอไม่ส่งแล้วในใจแต่ยากงเซียนเอวเชมีเส้นที่เท่าทารายเดย์ที่ในยอดเด็กคนในเชนเอมาชิดมียาก็ลองหันสายเสียมาชาลายบีจากกันมาไปพักเดียวยอดหลักเกจารีงานไปส่งนิวก็คงเชมีเกบีไม่ส่งยามบุตรทั่วไปรอเพื่อทารายเดย์ ทายาตุสัญญาลูกตัวมั่งหูเวียนใส่ทั่วไปเสียมันดูไปชาวไม่มาอเมียอยู่ยิ่งเปลี่ยนเสน่ห์ดอเลี้ยวเสียบีลาเร่ยิ่งสื่อเรื่องกูนานเองไม่ส่งกูจะกูเพื่อทายเรื่องกูนิวอยู่บีไม่ส่งใส่เรื่องสิวปีอาบารีใส่โอ้กำลังกระเด็นพูดบีเขาเสียตัวตัวไปมาซาไรเดย์เงี้ยเงี้ยเช่นเนี้ยไปส่งเนื้อตัวไปเนื้อตัวเทไรบีเนียชาไรบารีต้องเนียสีดาเรื่อยๆต้องไรเดย์อะไรไปส่งเนื้อไปเนาะ สิ่งที่แต่ลีเนียไม่ตีละแต่ท่าจะเนาะมาอีมาลูเจเลยมาลูเอเลยลาลีมาลาบ้ามาลูเจโนเลยผสมเบจิเลนยังมาอามาที่เบก้าเก่าอย่างเราหน้าท้องไงอะที่เบก้าเก่าที่เราหน้าท้องมาเบที่อายุมาเลยปกติตาเทปีบ้าแม่มาอีเช่นที่ไรแม่เนาะเก่าอย่างเนี้ยหน้าไปตาอะไรเนี้ยหน้าไปตาไปลูเล่ามาเนาะยังมาที่ซาลูกไปโอเคมา ใช่จ้าวะก้องนาลิวติดชายเลิกไปบ้างไหมขนาดนี้เนาะมีส่วนผสมดาวนี่ฮะก้องที่อยากเรียนรู้ติดชายยุทธ์ไปได้เจ้าก้องนี้ใช่ไม่รอลิงก้องบุตรไปได้เจ้าโอ้ยน้องมามาเลี้ยบไปทารีพีอ่ะบุลีบาดเจ็บไปทารีที่จะมาการุณาบาสิมามาเย่เจสุบานยามาลีเย่อันยามาลีอ่ะติดละเจียดีน้ำมามาด้วยมีตลาดหรือเขาเดียวมามา แต่เสียงเบียร์ลบไปบ้างไหมเอี่ยวันยามาเย่อาม่าใส่ในเลสิโอเลยอันยามาเสียนี่พ่อเดียวมันอะไรหรือวะยามาสกายเปล่าแต่พ่อจ้าลุเลยโอเคมามาเจสุบ้าน้าเลยอาไปบ้าเนาะยามามาเลือดเลือดได้เลสิบารีเสียงเบียร์ใช่ไปบ้างไหมมาเย่เอี่ยวันยามาเลยน้องยอดเดียมามาลายไปเองเลือดเลือดไปทารายไหมยามาลินเนสกายเปล่าอะไรเสียงเบียร์เลสิฮันเลมแม่เน่มามาเสียใจจ้าเลยตีละ เราใจเนาะใส่ดับบัตรให้ดูอยู่มาตีละโอเคเจสุจะมาเรียนมามาลาตาลาเกว่ามามาใส่ดังใจพิเศษยาบ้างไหมฮิโร่เนี่ยไม่ส่วนเนี่ยมามาติดดีโร่ไม่ใช่เรียกพี่ลาเกย์อะไรมามาติดดีอาซาดาใส่ลิงอาใส่สิเองยูเนี่ยเรียกคุมาใส่ดึกคู่เลยเพื่อนอะไรมามาใส่เนี่ยใส่ด้วยลูราริยาไม่อาจีเบย์อาตางาเบย์อาตียาบ้างไหมจ๊ะไม่ส่วนอากูลาเกย์เองไอ้ดอกอากูอันนี้เสียงกงท้ายเราเบย์ มาติดโรยเอซาดาวกองเวรอยาดูอยากเกวารีโจซาบิโรยูตาเรมิโซเนะโกเจแล้วที่เรียกเกตโลวุ้งเงยก็เลยมีอะไรมั่วมิโซโนดอลิโอเซบิลาเกจารีไม่ทารีโอยูทาเนาะแต่ไม่รู้งูเลสุทารีตบบ้าพี่นายไม่เอาเรื่องนั้นเลยใช่ไหมเสียงยาลากาเลลูโบซิมาเลยกูรู้เดือดตัวมันนายไม่ยั้งเป็นแม่เนี่ยแต่ไม่อยากกูใส่เลือดทัชเชทาวิสโร แล้วก็ปุ่มยาลาไปเลยอเมย์กูเลิกพิบูจารอเชียร์อเมย์ยาเราไปเลยพี่นายเนาะน้าไล่ป้าอเมย์เองกูเชียร์ทีเหรออเมย์เลี้ยงนายมาดีเลยแต่ไม่เย่เราไม่ใช่เราเลยอเมย์พี่เนี่ยเลยยิ่งเล่นปุ่มจูทาร์เรย์ยาวเย่อเมย์เดียวเทิดคาบีเนียเรามาเอ้ากันเราอเมย์ปุ่มมันได้วันเนี่ยอเมย์ตาเล่ไม่มากะไม่รอมาไปเลยอเมย์ไม่พี่ยาเราเปล่าอเมย์เอ้เอ้ากันเลยเข้าด่าว่าไป มีส่วนเลี้ยงยาตัวมีอาเป็นเสนอเนื้ออันนี้อ่ะเจ้ปีนี้ไม่ได้ไปเมื่อวันก่อนน่าเสียใจแต่ตอนนี้พี่โอ้ที่ชาติบีช่วยแจ้งช่วยได้แต่สามโมงไม่ใช่บ่ปกติปุ่นเลี้ยงยาตาเรกเลยโมอันนี้อ่ะตัวมาอุตส่าห์พอใจช่วยมาเล็กให้มากระโดดอันนี้โน้ตสีมาดูเนื้อดูสัตว์จ้าไปเมื่อ
ข้ามาปูเชนเอลูไม่ใช่เก๋อเราไปเยี่ยมดีมาเลยเพียงสาวเรียวช่างมาสาเร่ชาติมีอะไรไปยังแม่ไม่ตีเราบุแล้วก็สาดลานนาลาตาไม่ต้องมัวสูบยาลิมยานเหี้ยวแต่ลาหูต้องนอนกระโดดเกจารีไม่ต้องเหนียวต้องสูบยาเปียเกจารีแต่เกลอเอริงไม่ต้องนอนสุราให้ตัวเอทมีบุรามันใช่เก๋อถ้าเป็นแม่เนี่ยโชคดีขาดีพม่าพี่มาเจอเก๋อเบาตีจะเดะตาตมีเยี่ยจ้ะเนี่ยพี่เอาเชียงแค่อาเป็นแม่ มาดีเด็ดๆตาตมีเยอะจ้ะวันนี้ไม่ได้เข้ารอบ่าวไปทำยังไงสิแสดงลีเอไปเจอกันหรอที่นี่มาดีไหมพี่ส่งลูกตาเก๋ไปสแสดงลีอยู่ที่สบายดีกว่าหรอจะมาพิวเวปเจ้าไปไหนน่าเสียอาไปดูอารมณ์เลยก็เสียเนี่ยพี่จะมาจับบาดีเฉย